OPP final call Chao Sip ko double star sin shi ko josa ka ni ma shin pya ma bo no ai ai chao ya o ma shin pya ke ma aku insta ye patat de select le di lo pya ka ma phi ba nya select bi su ja bi ja ba nya Give me a break.
Go away or I'll call the police. Thank you.
င်္ဂလာပါမင်္ဂလာပါမင်္ဂလာပါမင်္ဂလာပါအဲ့ဒါအဲ့ပြောတဲ့လူတွေနိုးလာမှာနော်အခုတော့အဆင်ပြေကြတာမသိဘူးကျွန်တော်တို့ဒီဆွေးနွေးခန်းကြီးကိုဖြစ်အောင်စီစဉ်ပေးတဲ့ကျွန်တော် M Star Company ကိုလက်ခုပ်တီးတော့မှကျေးဇူးတင်ရအောင်နော်ဒီတော့ဒီနေ့ကျွန်တော်တို့ဒီ M Star ယုံကြီးကိုမြကျင်းနာမျိုးကိုရောက်အောင်လာဖွင့်ပေးအောင်ကျွန်တော်တို့မြကျင်းနာမျိုးတို့မြို့သားတွေကိုစား Company ယုံကြီးကိုတင်ပြပေးပြီးတော့မှပြောပြပေးတဲ့คุณไตรลักษณ์เนี่ยคุณเอကျွန်တော်ရဲ့ Diamond Star ကျွန်တော်ရဲ့ဆရာကြီးတွေကိုလက်ခုပ်တီးတော့ကျေးဇူးတင်လိုက်ရအောင်ကျွန်တော်လက်ခုပ်တက်ကြရပြီနော်ဟုတ်ကဲ့คือพวกเราขอขอบคุณท่านอัพมากๆที่เป็นตัวแทนพวกเราที่จะไปคุยกับบริษัท M Star แล้วก็ไปที่ส่วนบริษัท M Star มาเปิดช็อปให้กับพวกเราพร้อมถ้ามีห้องประชุมก็เลยขอกราบขอบพระคุณอย่างมากนะครับโอเคนอกจากจะนอนนอกเจ้าผู้ปัญญาก็จะนอนโดยดีมิจินาเมียวดูเมียวได้เลยอกงลงแล้วเข้าเต็มมาเจ้าผู้เต็มแล้วยาวเนาะဒီနေ့ဒီဆွေးနွေးခန်းကိုပထမဆုံးရောက်လာတဲ့လူရှိလားမသိဘူး။ M Star အကြောင်းဘာမှမသိဘဲနဲ့တငယ်ချင်းခေါ်လို့လိုက်လာလား။တယောက်ရှိတယ်။မရှိသေးလား။၂ယောက်၊၃ယောက်၊၄ယောက်။ Oh, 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 oh,အဲ့ဒီလိုလိုစဉ်းစားမှနေလို့ဆိုတော့ဒီနေ့ခင်ဗျားတို့ရအောင်ဖိတ်ခေါ်လာတဲ့ခင်ဗျားတို့ရဲ့မိတ်ဆွေတွေလည်းလက်ခုပ်တင်ပြီးတော့မှကျေးဇူးတင်လိုက်ရအောင်ကျေးဇူးအများကြီးတင်ပါတယ်လို့ဘာကြောင့်ကျွန်တော်ခင်ဗျားတို့ကျေးဇူးတင်ခြင်းတယ်လဲကိုယ့်ကိုဖိတ်ခေါ်တဲ့လူကျေးဇူးတင်ခြင်းတယ်လဲဆိုတော့ခဏမှကျွန်တော်ဖွင့်ပြတဲ့ဗီဒီယိုလေးကိုတေချာကြည့်လိုက်ရမလားမသိဘူးကြည့်လိုက်ပါမယ်ကြည့်လိုက်ပြီလေနော်အဲ့ဒီဗီဒီယိုကခွေးထဲမှာပါလာကအမျိုးသမီးတစ်ယောက်ကားမောင်းလာတယ်ကောင်းမောင်းလာရင်မြအချင်းရောက်တော့ကျတော့တူကစီကုန်ပြီးကားပြက်သွားရောအဲ့ဒီအချိန်မှာလူတယောက်ကတို့လာပြောပြလိုက်ကားတကားခောက်ပြီးတို့ပြောတယ်သူကသဘောမပေါက်ဘူးကားမှန်ခောက်ပြီးတို့ပြောတယ်သဘောမပေါက်ဘူးသူထင်တာကသူ့စီမှာပတ်စံလာတောင်းနေလို့အောင်မင်းနေဟုတ်တယ်မလား No money go away No money go away တော့လမ်းခေါ်နေဝေးဝေးပါလုံးအောင်အဲ့လိုမျိုးပါလားတော့သူကအဲ့လိုမျိုးသူ့စီမှာပတ်စံလာတောင်းနေအောင်မင်းပြီးမှအဲ့ဒီလူနီးပေါင်းဆိုနေသူကမောင်းထုတ်တယ်နောက်ဆုံးတော့မရအောင်အဲ့ဒီလိုဘယ်လိုလုပ်လဲဆိုတော့ကားမောင်ကိုခဲနဲ့ယူပြီးချူခွဲမှတို့ကားထဲနဲ့ရအောင်ဆွဲထုတ်တယ်မမိလားမသိဘာကြောင့်အဲ့လိုဆွဲထုတ်ရလဲသိလားမသိမသိတချို့မကြည့်လိုက်ရလဲမသိဘူးနော်အဲ့ဒါတကယ်အကိုတန်တဲ့ဗီဒီယိုခွေတော့အဲ့ဒီကားမောင်ချူခွဲပြီးအဲ့ဒီကားထဲနဲ့အဲ့ဒီအမျိုးသမီးမရရအောင်ဆွဲထုတ်တယ်ဆွဲနဲ့ထုတ်လဲထုတ်ပြီးတော့အဲ့ဒီမှာဘာဖြစ်လဲသိလားယထာလာပြီးတော့မှအဲ့ဒီကောင်မလေးပြက်နေတဲ့အဲ့ဒီကားကိုယထာဝင်တိုက်တယ်ဘယ်လိုပေါ့ပြီနော်သူအဲ့ဒီအမျိုးသမီးမောင်းလာတဲ့ကားကယထာတန်လန်းတဲ့တဲ့ပေါ်မှာစီကုံပြီးပြတ်နေတာအဲ့ဒါကိုဟိုလူကစကားမပြောတတ်လို့သူ့နီးပေါင်းဆုံးနဲ့လာပြောတာ "तू ကကြောက်လို့ तू ကကားတကားမဖွင့်ပဲကားထဲမှာပဲထိုင်နေတာ"အဲ့ဒါကဟိုလူကလည်းအဲ့လိုမလုပ်လိုက်လို့ရှိရင် तू ကပြေတော့မှာနော်ဆိုတော့ဒီနေ့အဲ့ဒါပဲကျွန်တော်ဘာကြောင့်ဖွင့်ပြလဲဆိုတော့ဒီနေ့ကိုကနေတကယ်ချင်းပြောက်ကိုတက်ခေါ်လို့ဟေးမင်းက M Star နဲ့လာလို့ဆိုမှအေးလာမပြောမိမလားတဲ့လူတွေရှိရှိမှာနော်အဲ့ဘူးဘူးကလည်းမြင်တွေ့လာတယ်မသိဘူးအတူတူပဲခဏခဏကြားနေတာလည်းပဲဟုတ်ကဲ့နော်ပြီးတော့ကျတော့ကိုကသူ့နီးပေါင်းဆိုနေပြောတယ်လာပါလာပါတချို့ကျတော့မလောက်အလုံးမအားဘူးသူ့မောင်းတဲ့အဲ့ဒီဟိုဘာလဲကားမောင်းတယ်လို့ကြိုက်ကားတို့လားအလုံးမအားဘူးဟိုဖြစ်တဲ့တရားဖြစ်တဲ့အကြောင်းအမျိုးမျိုးပြနေတာဟုတ်တယ်နော်တကယ်တော့ကိုကသူ့ကိုဗာနီလန်းပြမလို့လည်းသိလားအာကိုကသူ့ကိုတကယ်ရဲ့ဘဝရဲ့အောင်မြင်မှုနီလန်းဘာကြောင့်လဲဆိုတော့ဒီနေ့ဒီ M Star စီးပွားရုပ်တင်းတင်းချာချာသဘောပေါက်အောင်တတိထားပြီးနားထောင်လိုက်နားထောင်လိုက်တဲ့ကိုဘွားအတွက်အနည်းမဟုတ်အများတော့ထွက်နှန်းတစ်ခုတော့ပေါ်မှာအဲ့ဒီထွက်နှန်းကိုကိုကသူ့ကိုပေးမလို့ဒါပေမဲ့ तू ကမလာတော့လဲစိတ်နဲ့တော့မကြနဲ့ပေါ့နော်ဒါပေမဲ့တချို့ရှိတယ်နော်မလာတဲ့ပြင်ကိုဘယ်လိုလုပ်လိုက်လဲသိလားကိုမျက်နှာကိုလည်းခြေတော့နဲ့ဘယ်လိုအကန့်ခံသီးလဲမသိအဲ့လိုပြင်လို့ရှိရင်စိတ်မပူနဲ့တော့မကြဘူးတနေ့မဟုတ်တနေ့တူလာမှာဘာကြောင့်ကျွန်တော်ဒီလိုအကြောင်းပြောနိုင်လဲဆိုတော့ကျွန်တော်ဒီစီးပွားရေးကိုမြကျင်းနာမျိုးမှလာပြောပြတာအခုဆိုရင်ငားလာပတ်ဝန်းကျင်ရှိတယ်ဒီငားလာအတွင်းမှာပဲမြကျင်းနာမျိုးကနေတိမ်းရာချီပေါ်နေတဲ့လူတွေရှိတယ်ကဲတိမ်းရာချီပေါ်နေလို့တစ်ချက်လောက်လက်ခုပ်အဲမှတ်တရပြီမှတ်တရပြကျွန်တော်လက်ခုပ်တီးပြီးဂုဏ်ယူလိုက်ရအောင်ငားလာတော့တကယ်ချင်းငားလာတော့ငားလာအတွင်းမှာလူပြောရဲ့ဘဝဟာတလောက်
tính tây ya chờ nó tây ya bao lâu chờ lên mà biêu nó ai tôi muốn đồng chuẩn như vậy ya chờ sự to vậy không được nó số nó cho là ai là cái tôi dễ ấm nhạt thì nó ví dụ như chị nam nhưng mà ngã là nhưng mà đi si bay quỳ luôn luôn tính xe thì nhái bò nên được chị đấy cái tính xe bay bò nên được chị ta chết lòng mà tây ya tham nhà bảo tính xe bay như này xe đi à rất là tin tưởng như thế nào không tính xe bay như nó đặt xe bay kìa ok chị cứ nhái xe máy mà lông nhưng mà vô này đó xe máy sụt tàu bị bố hoa lùng chuẩn như vậy kệ em xa xin quay dù xa lâu lục nguyên nguyên tên máy vô này lùi xì làm được tên bay đã chắc lặng mất tay giáp dạo bảo tên bay này à nó không kì bị bố như thế nào ok kệ em xa xin quay dù xa nguyên lâu lục tao máy nguyên nguyên bố này lùi xì làm được tao bay à đã chắc lặng mất tay giáp dạo bảo à nó không kì bị bố như thế nào คือเป็นคนที่มีรายได้จากเอ็มซาตั้งแต่หลัก10ล้านยันหลักล้านแล้วก็หลักแสนหลักหมื่นครับสมมุตินี่จึงมีจะต้องยกย่องให้เจ้าไงกูบัวตัวแบบนี้กูถึงไอ้ที่บัวตัวแบบนี้อะเข้าตรงชอบป้องนั้นตะคู่บ่ล่ะบาเจ้าสอดีซี่บัวอยู่ตัวมาป้องรู้สิดีหน้าตัวมาแบบนี้นี่ไปตัวมาแบบนี้กูแย่หวยหวยหาตองไปงานนี้เต็มหมดยอมมั้ยเต็งงานนี่เต็งแซ่ชีเต็งยาชีเต็งทองชีนอกใจเต็งต้องชียอมมาบ่รู้เต็งต้องชีโหลจังแล้วบ่เตียวโอเคโอเคเต็งต้องชีโหลดีโหลชีอะกูนำมาติจังหวะดีซ่าเปียวด่าเลยซ่าไปจังเลยจังหวะมาเปียวขึ้นมาเลยกูแยกฟองหมดเลยตะเช็ดเอาไปทายฟองไปแหละมาเจ้าฟองนี่ไปมีนี่ต้องแซ่ไปไหนเนี่ยเต็มหน่อยไปครับแซ่ฟองเลยเนาะอะชู่อะย่างเฮาทําไปขึ้นไหนเนี่ยอะตามไปทายได้ป่ะเนาะผมทำไปทำอะไรเนาะดีจะนอนดีช่วยนี่ไว้ดีจะนอนซาบย่อมไม่เฉยมาซาดาเนี่ยไปดูไว้ฟงคอลาคอลาพี่ไหนรู้สิฟงมาไก่ไหมฟงไก่คนจะนอนมันเชื่อไปเบียวทำไหมแต่ก็รู้จูเจ้าเจ้าอัตเตอร์แดนเจ้าตะคู่คู่ว่าตีร่องไหมวะในนางงามฟงมาไก่งามทุกเช็คชิ้นจูจะชาพี่ตีมาสวยอะไรสิไก่ไหนตัวจะตุ้งตีมาสู้เลยเนาะตัวจะตุ้งตีตุ้งจ้องตีดำเลยกูจ้องเส้นนิ่งเนาะฟงมาไก่เนาะตุ้งตีร่องอีกเราเบียวมาเลยเนาะดูดิอ่ะเจ๊ะไอ้นี่มาซุยนี่เว้ยไทยนี่นานๆเนี่ยดูเนี่ยฟงโยนน่ะเนี่ยงาเต็งตะยาไม่มีอะคู่ฟงกันอะมีฟงสุดชะชิงไก่มั้ยไก่พี่จะโดนในควยไปมึงเนาะฟงไก่ห่านี่เนาะไอ้นี่ลูนามาโหลุสิงเนาะไอ้นี่บลูฟงแม้เสร็จละมาไก่เนี่ยท่าๆไหนเอ้ยนอกนี้ยกไม่ก็ล่ะกูอจุยตองเนี่ยฟงสวยไก่แล้วเนาะนี่ไก่เนี่ยตอนจะอจุยตองเนี่ยฟงตัวกูอจุยตองลูฟงคอแล้วลูฟงมาไก่ด้วยเช่นตอนจะกูทั่วพี่เลยเอาไม่เหนียวแล้วนะฟงไก่ดูอยู่ไหนเฮ้ยตองลาซ่องตองลาซ่องตองเนาะจริงแล้วก็คงไม่เหมือนเดิมเข้าใจมั้ยเนาะแต่ก็กูอจุยเนี่ยเต็งหาชีเต็งนี่รู้สิเนี่ยตู่อยู่เต็งยาจริงสวยเต็งนายาแล้วสวย6ลาซ่อง6ลาซ่องจริงจริงเลยเต็งทองชีสวยสวยรู้สิเลยตะนิดแค่ซ่องตะนิดแค่ซ่องเออเข้าอยู่เนาะแกสุดแล้วอกงลงฟงเต็งดีแล้วไม่ได้อยู่ได้ดีเลยนะโอเคสุดแล้วมาซ่าทีมาจะน้อยซอกไปในบาดิอสิ่งที่ชีพแล้วไม่ได้อยู่ลาโปต้องไว้สมมีเมียนี่สีสินลงท่าไรบ้างเนาะซอกไปในเขตไปหาตะเช็ดแล้วอาชัยมีงามนี่ตัวย่องโปรู้สิเนี่ยนั่นนี่ตัวมาตะเทพใช่ไหมมาสักกูยังลงเลยโอเคโอเคสำหรับกูจะเอาซาบิเบียวต้องมากาดีจะเอาเอ็มสตาร์มาลงแก่ OPP กว่า OPP ส่วน Open Opportunity ส่วนบอกว่าคนเยอะคนวิ่งได้ส่วนมีแหวนไอ้เราดีนี่จะเอาจริงๆมาเบียวเบียวมากา OPP Upon Final Call ก่อน Final Call ส่วนที่ทำดีจะเอากระบะมาจะเอา APG ได้มาลงแก่เนี่ยอะไรมานำแม่จีนลงพี่เราจะรับลูกแจ้งเอ็มยาตรงเนี่ยเราพิจารณาสองที่อยู่ได้ในได้มาไอ้ที่ไฟแนนซ์เขาลงโดยเช่นอันนี้ในได้ตอนลงได้เนี่ยได้มาเอาเงินอะไรบ้างไอ้เราบอกอังกฤษรู้ส่วนไฟแนนซ์ขอหรือขอเนี่ยมารู้ส่วนนอกซุ้มขอได้อัตราบอกนอกซุ้มขอจริงบอกจะต้องลิงก์ขึ้นก็อะไรบ้างนะในการจ้างมาส่วนลิงก์ขึ้นมาส่วนจะต้องขอในโดยเช่นกูว่าบุกินตอนเราอย่างไหมตอนตีอย่างไหมนอกซุ้มตัวไฟแนนซ์ขอโดยเช่นไอ้ที่ขอดันปีอย่างเนี่ยสังงามนี่เป็นมาลิงก์อ่ะถ้าต้องมาไอ้ที่ใช้มามาแต่โดยเช่นนอกจ้างอย่าเอาเงินจับดีนี่ส่วนนี้เมื่อไหร่ OPP Upon Final Call หรือเปล่าเลยสุดแล้วจะเราจะเราพิจารณาเรื่องดูมิวได้ดีเต็มๆจะชาเล่นน้าของค่ะพี่เราจะเราดีกองสองแบงค์สวยเลยนอกจากจะเราพิจารณามาส่วนนี้เมื่อไหร่อัปปะไต่ตะบ้ามาเลี้ยงเองจะเราอยากกองสองแบงค์อยู่จะเราตามไปทำมาจะเราอยากกองสองแบงค์อยู่เดี๋ยวนี้ดีเราส่วนนี้เมื่อไหร่ลงไหนจะเราพิจารณามาจะเราต้อง
真打打那个，这帮嘛理解了，你看你嘛就能理解了没？得一查，得一查不？三年内，三年内属于那内中心嘛？哎，你嘛老干就能落地 ，O P P 那翻那靠拢嘛？所以讲，就那讲说嘛，你滴滴是啥？累达差不多喏。对，就那我目前的啥比的嘛 ？D M S S， C Y 叫我就那啥比标价了。所以讲，我就那标价嘛，个 D M S S Network 做嘞，公里啊，拉嘞 C Y 一叫。都要要求的啊，办公嘛都要配合啦。办公嘛，所以地方三代没配合啦不？比如都懂嘞，你是那个 One Code One World。所以那个地公里嘞，拆代个嘞，都公里是嘞，单笔单、牛单、单杆单嘛，就那路都呢 C Y 路路样嘞叫。比如都要用过嘞，都要用过嘞个 ，America 嘛 Solution Los Angeles 嘛 ，Japan 嘛 Solution Tokyo 牛来搞嘛。จะน้องดีเนี่ยอาเซียนตั้งที่ตะวันมาชีเลยยังมาปีมาโซโลชีจะน้องดีอินยาแลนเนปีแลนมีควันดองกะต้องทำไต่ขึ้นมาสุราแต่ยังเวก็ได้ยังคงมาเนาะยังคงมาโซโลชีดีอินยาแลนเนปีแลนมีควันดองกะต้องทำไต่ขึ้นมาสุราแต่ยังเวขึ้นท้ายมันจะลีมาส่วนต้องจะต้องแลนเนคุณสังกาคุณสัจเจ้าจานเลยมาจะน้องมีจีน่ามาส่วนดีบางร้านก็ขอแรงดีพอเก็บปีดาวสู้ร้านมาจีมาดีนี้รับเพื่อนแรงดีจะน้องเล็กโคกดีมาเจ๊ทุกเดือนยาวพี่ก็ยี่จีตรงงานจะน้องเปรี้ยวเปรี้ยวจีเนจังงานดีจังไหมดาบานั้นสุดหรอจะน้องตีเนี่ยไม่สวยแต่ไงจีหน่อยตัวน้องดีซีไว้เหมือนเราด่าเฉยนันนิดต้องนิดเดียวจ้าแต่ในไงจ้ามันเนาะนันนิดต้องนิดนั่นนี่ตรงนี้ใช่ไหมบอกว่าพวกเราที่เปลี่ยนในตอนนั้นเลยสุดหรอกลุงเนี่ยนั่นนี่ตรงนี้กันบ้ามาบอกว่ามายี่ยี่ยายามาชี้ได้ดูดอกมาคู่สวยตะลาตะลามาตัวรู้ยังเวงเวงฮะเต้นในยาในเต้นตะถ่องเบาเป็นเชียงเราชิตะโชสวยตะลามาเต้นในยาเต้นตรงนี้ยาตะโชเต้นลิงายาตะโชสวยตะลาตะลามาเต้นตะถ่องเราไม่ชี้ได้ไอ้ที่เวงเวงเนี่ยบ้าแล้วมันเลือกเสียงดูเราใจได้เนี่ยมันนี่ใจได้เนี่ยมาตัวแต่ไม่แม้ล่าได้ล่าได้เวงเวงเลยชี้นี่แหละสุดแล้วไอ้ที่เจ้าหมูจะน้องเปรี้ยวเปรี้ยวมาลูกดีนี้จะน้องเปรี้ยวเปรี้ยวแม่เจ้ามาจะน้องยังไม่สวยตั้งไงจริงๆบายามเลยสุดดีนี้กูบัวตัวซีดีจะน้องเปรี้ยวเปรี้ยวได้ซีไว้ล้างอันนี้วิงวิงนอกทัดตะล้านบ่อละดีนี้กูบัวมาบนนอกวิงวิงทัดตู้จริงเลยกูเล็กชิ้นนอกกันนี่พี่รอดีซีไว้ยังไงบ่ดีนี้กูบัวมาวิงวิงตะหน้าโอปองไปตู้จริงละติงไปตู้จริงละติงใส่ชีตู้จริงละติงยาชีตู้จริงละติงทองชีตู้จริงละกูตู้จริงตู้จริงแต่เราอาการตามไม่ชี้ชาลุยามเราทุกคู่บายามเลยสุดหรอกฟรีดัมสุดหรอกลุ่นลำบุลุ่นลำบุสุดหรอกดีซีบอยอยู่ปีด้วยมาลงระยะเลยปีป้ามาตอนลงระยะดีมิวมาลงระยะเลยประชามิวมาตอนลงระยะอาเชงจ้าเรากูดูบอลได้ไหมกูใจแต่เชงมาลงระยะมันแน่อายมันแน่มันแน่มาอายนี่แหละนี่แหละมาอายยันนี่ยันนี่มาอายยาบอกสุดหรอกกูอายอาเชงมาลงระยะไอ้ที่ลงเยอะลุ้นละละเฉยเนี่ยดีโลอาการตามไม่ชี้ชาลุยาได้งวยดินนักคู่ดีซีไว้มาแกงดูยาเลยสำหรับเจ้าหน้ามีไหมเอดีซีไว้ยาบาซีไว้เลยบาตาลุยามาเลยบอกเจ้าหน้าชิมยาเองดีซีไว้ยาบลูซีไว้ในส่วนมาชิมยาเองมาเจ้าหน้าดีล็อกอาจีเย่ลู่ด้วยอารมณ์เราบีภาษาชาเรนนี่อยู่เจ้าหน้าชิมยาเองเจ้าหน้าดีล็อกอาจีมาลู่ด้วยอารมณ์เราบีภาษาชาเรนนี่ค่ะอารมณ์ด้วยอาการเวก้ายาชีทองชีต้องชีชีเลยดังนั้นดูในภาษาชาแนลนี้โอ้จะน้องซีไว้ล็อกก้ามาลิมิวไว้ควายไทยไอ้ที่ลิมิวมาบาลีบาลีสอบแบบไม่มาดมิวเนี่ยแบบมาดมิวบาลแบบไม่มาบาลีบาลีสอบนั่นหมายถึงอังกฤษรู้จักหรอ employee รู้ก่อน employee สุดละวิงเวลล่ากันเนี่ยยากเลยวิงเวลล่ากันเนี่ยยากเลยรู้สึกตู้เราแก่เราหาบล็อกเป็นเต็มๆบล็อกเป็นจริงๆยากเลยล่ากันหาบล็อกเป็นเน้นๆบล็อกเป็นเงี้ยๆ solo จินากะเราวางไม่ผิดเสียวงไม่ลงลงวิงเวลล่ากันเนี่ยใหญ่ไอ้ที่อุปสรรคมาบาลก้าวหน้าก้าวมาเลยบาจังได้สุดแล้วไอ้ที่มันในเรื่องดีบัวจะรอวิ่งวิ่งตุลุล่าในชีเนี่ยแต่เมื่อตุลุบัวมาบาตุยามได้สุดเด็กเกลือเต้นเนี่ยใส่ล็อกงานนี่อารมณ์ซาลูบิสุบาตุเต้นเราที่เราวางเขาเห็นเนาะเต้นเช่าใส่ใจเปลี่ยนเส้นซ้ำมาเลยสุดแล้วเต้นเช่าใส่มาเปลี่ยนเส้นยูเมโซลูชินตุลุลงยามเนี่ยลงแต่ด่างอ่ะบล็อกจังเลยอันนี้ลิเซ่อันนี้ลิเซ่ลงลงอ่ะบล็อกลงยามได้สุดแล้วจนเราโฮมเงยลงอ่ะจ้องว่าจะรู้แต่ขาดยังลงอ่ะมันเงยลงอ่ะหรอตอนนี้ลานี้ต้องจ่ายที่มันในโมเนียนในเนี่ยในที่จังหวะยังพูดเดิมละไอ้ที่ตรงนั้นอภิมีตัวใครลูกเสียมาเจ้าลูกพูดเดิมละจีนอะไรขาดจะรอมันตัวเป็นหนี้จีเลยอันลูกยุ่งมาเลยอันลูกยุ่งมาเจ้าลูกกลัวมันตัวมันหนีตัวยังพูดเดิมละไอ้ที่มาอันนี้ลิ้นเสียลงยัง
ဆိုတော့အဲ့သူများလုံးလုံးချင်မှုဘသူလာကမှမစားချင်မှုကိုယ်အလုပ်ကိုယ်လုပ်မယ်ဆိုပါတော့ကိုယ်အလုပ်ကိုယ်လုပ်တဲ့လူကိုအင်္ဂလိပ်လိုကြတော့ self employed လို့ခေါ်တယ်ကိုယ်အလုပ်ကိုယ်လုပ်တဲ့လူကိုယ်အလုပ်ကိုယ်လုပ်တဲ့ဆိုတာဘယ်လိုမျိုးပြောလဲဆိုတော့ပွဲစားပဲလုပ်လို့အကြောင်းမှာပဲလုပ်လို့လုပ်တဲ့အလုပ်ဟာဘလောက်ပဲတိတိဘလောက်ပဲကြီးကြီးပိုင်ဆိုင်မှုဟာဘလောက်ပဲနည်းနည်းဘလောက်ပဲများများကိုယ်အလုပ်ကိုယ်လုပ်ပွဲစားနဲ့အကြောင်းမှာဆိုရင်အဲ့ဒီအုပ်စုမှာပါတယ်အဲ့ဒါကို self employed လို့ခေါ်တယ်ဆိုလိုချင်တာကကိုညာဆိုင်မှာဖွင့်ဖွင့်ရှိတယ်နဲ့ဖွင့်ဖွင့်ကုံစုံဆိုင်ပဲရောင်းရောင်းကားပဲရောင်းရောင်းစိတ်ပဲရောင်းရောင်းအယောင်းဝတ္တမအကုန်လုံးအဲ့ဒီထဲမှာပါတယ်အဲ့ဒီမှာနေတဲ့လူတွေဘဝကောင်းသလားကောင်းပါလေဘာကြောင့်လဲဆိုတော့အဲ့ဒီမှာကြတော့ तू ဟာဝင်ငွေကိုလကုန်တဲ့အထိစောင့်ကြမလို့အဲ့ဒီမှာနေတဲ့လူတွေကြတော့သူတို့ဝင်ငွေကအမြဲတမ်းလို့အလုပ်အကန့်ဖြစ်တိုင်းအယောင်းဝတ်ဖြစ်တိုင်းသူကပတ်စံရတယ်မဟုတ်ဘူးဒါပေမဲ့သူ့ဘဝမှာဘာတို့ရမလဲဆိုတော့ဘဝမှာရလို့မရဘူးဆိုလိုချင်တာကပွဲစားလုပ်တဲ့လူကပွဲစားမလုပ်ဘဲရကြည့်လိုက်ဝင်ငွေကပြရောင်းအယောင်းဝယ်တမသူဖွင့်ထားတဲ့ဆိုင်ဘလောက်ဖဲရောင်းကောင်းကောင်းဆိုင်ကိုပိတ်ကြည့်လိုက်ဆိုင်ပိတ်တဲ့နေ့ဟာဝင်ဝင်ပြတ်တဲ့နေ့ပဲဟုတ်တယ်မလားဆိုတော့လူဆိုတာဝင်ဝင်ကြာကြာပြတ်လို့မရဘူးအဲ့ဒီမှာနေတဲ့လူတွေကြတော့လုံပင်းပြတ်လို့ဆိုတော့တင်းငါနေတော့ကြာတယ်မကဘူးစနေတင်းငါနေလဲသူကဆိုင်ဖွင့်ရမှာသူကလောက်ရမှာပြီးတော့သူ့မှာပြင်ဆင်စားတဲ့နေ့ဆိုမှရှိဘူးအသက်60မကဆိုရင်လဲဆိုင်ဆောင်ဈေးရောက်လောက်ရမှာဒီနေ့ကျွန်တော်ပြောပြချင်တာကဒီနေ့ကိုဘဝကဒီမှာပဲနေနေဒီမှာပဲနေနေမကောင်းတာမဟုတ်ဘူးတော့ကောင်းပါလေဒါပေမဲ့ဘဝဟာဘာနဲ့တူနေတယ်လဲဆိုတော့အကျေထောင်ကြနေတာနဲ့တူဘလို့အကျေထောင်ကြနေလဲဆိုတော့စဉ်းစားကြည့်လိုက်တနေ့တစ်ချိန်ကကျွန်တော်ငယ်ငယ်တုန်းကစိတ်ကူးရင်လေးရှင့်ရှိမှအာနောက်တနေ့နောက်တစ်ချိန်ကကြီးလာလို့ရှင့်ဟိုမျိုးရောက်ချင်းနဲ့ဒီမျိုးရောက်ချင်းနဲ့ဟိုတိုင်းပြီးသွားချင်းနဲ့ဒီနိုင်ငံလဲချင်းနဲ့ဟုတ်တယ်နော်အဲ့တော့ငယ်လုံးကကိုကငယ်တော့အဖေမေကဘဲမှမသွားခိုင်းတော့ကိုကဘဲမှမသွားနိုင်ဘူးဒီနေ့ကျွန်တော်တို့လူကြီးဖြစ်လာကြရင်တော့ကဲဘယ်သွားနိုင်ကြပြီလဲမသိဘူးဘယ်လိုတော့လဲ။ဘာကြောင့်မင်းမမတော်နိုင်တာလဲ။အလုံးအားဘူး။စိုက်ကဆောင်ရမယ်။အလုံးအားဘူး။ဈေးတော်ရောင်းရမယ်။မြင်မသိဘူးလား။အလုံးအားဘူးလေစိုက်ဆောင်ရမယ်။အလုံးလေးသွားလိုက်စိုက်လေးဆောင်လိုက်ပြေးလိုက်လွားလိုက်လွားလိုက်ပြေးလိုက်နဲ့။တနေ့ပြီးတနေ့အချိန်ကုန်တော့ကုန်မှမသိ။နေဝင်လို့ဝင်မှမသိ။နောက်ဆုံးတော့ဘဝဟာနှိကုံချုပ်လို့ချုပ်မှမသိ။အဲ့ဒီကိုရောက်သွားတာ။ဟုတ်တယ်နော်။ဒီနေ့ကျွန်တော်ပြောပြမှာကကဘာမှာရှိတဲ့ကဘာတတိကြီးတွေရဲ့အလုံးလုံးပြီးပတ်ဆံချတယ်နေ။ဒီမှာနေပြီးလုံးလုံးရင်ရတဲ့ဝင်ငွေကအကန့်အသတ်မရှိရဘူးပြီးတော့လုံးရမယ့်အချိန်ကနနစ်3နှစ်နနစ်3နှစ်ပြီးတော့အနဲ့ကဘာကြီးမှာကြိုက်တဲ့နေရာမှာနေကြိုက်တဲ့နေရာမှာသွားဘာအလုံးမလုံးဆရာမလို့တော့ဘူးဒါပေမဲ့ကိုလုံးထားတဲ့အလုပ်ကနေဝင်ငွေကအမြဲတမ်းရှိနေတော့ပြီးတော့အဲ့ဒီရှိနေတဲ့ဝင်ငွေကအမြဲတမ်းပွားနေဦးမှာပွားပြီးတဲ့ပြင်အဲ့ဒီဝင်ငွေဟာနောက်တစ်နေ့နောက်တစ်ချိန်ကိုမရှိကိုရဲ့တာကိုရဲ့မြေကိုရဲ့မျိုးရိုးစင်ဆက်တစ်သက်လုံးထိုင်စားလို့ရကျွန်တော်အလုပ်ပြောရင်အားရှိပါမလားပေါ့အဲ့ဒါကိုကျွန်တော်ပြပေးမယ်အင်္ဂလိပ်လိုကြတော့ business owner လို့ခေါ်တယ် business owner ဆိုတာလုပ်ငန်းရှင်ကြီးပေါ့ဘယ်လိုမျိုးလုပ်ငန်းရှင်ကြီးလဲဆိုကျွန်တော်နမူနာလေးနဲ့နိုင်ရှင်ပြပေးမယ်အဲ့ဒီ company နာမည်က KFC လို့ခေါ်တယ်အဲ့ဒါကဘာမှအကြီးဆုံးကြက်ကြော်ဆိုင်ပဲသူ company မှာအကြော်ဆိုလို့ကြက်ကြော်တစ်ခုပဲရောင်းတယ်အရင်ဆိုလို့ Pepsi နဲ့ Sprite ဒါပဲရှိတယ်သူရဲ့ရုံးချုပ်ကအမေရိကန်မှာဒါပေမဲ့သူ့ရဲ့ကြက်ကြော်ဆိုင်ခွဲတွေကသူကတကဘာလုံးမှာသူကဖြတ်ထားတာ။တကဘာလုံးဆိုရင်အာရှတစ်တိုက်လုံး၊ဥရောပတစ်တိုက်လုံး၊အမေရိကတစ်တိုက်လုံး၊အာဖရိကတစ်တိုက်လုံး။နိုင်ငံခြားမှာဆိုရင်နယ်တိုင်း၊မြို့တိုင်း၊လူစီတဲ့နေရာတိုင်း၊ကုန်တိုက်တိုင်းမှာသူကဖွင့်ထားတာ။သူကဘာပြောတယ်လဲဆိုတော့တရက်တရက်ပေါ့အဲ့ဒီတကဘာလုံးမှာရှိတဲ့သူ့ရဲ့ကြက်ကြော်ဆိုင်တွေမှာတရက်ကိုလူဦးရေပေါင်း60နဲ့5တန်းသူ့ကြက်ကြော်ကိုနေ့တိုင်းစားနေတယ်။ဆိုတော့စဉ်းစားကြည့်လိုက်တကယ်လို့လူတယောက်သူ့ကြက်ကြော်သစားလို့သူ့ကြက်ငွေနဲ့တရားပဲမြတ်လိုက်တယ်။အဲ့ဒီမြတ်တဲ့တရားကို60နဲ့5တန်းနဲ့မြောက်လိုက်။လူဦးရေ65တန်းနဲ့မြောက်လိုက်။အဲ့ဒါတရက်တရက်သူမြတ်တဲ့အမြတ်။ပြီးတော့ပုံပြီးအဟောဆရာကောင်းတာကသူ့ဆိုင်ပိုင်ရှင်ကဗမာနေရ။ဟိုးအမေရိကန်မှာနေရ။ဆိုတော့အဲ့ဒီနိုင်ငံခြားမှာရှိတဲ့ကြက်ကြော်ဆိုင်တွေကိုသူ့ဆိုင်ပိုင်ရှင်ကိုယ်တိုင်သွားဆောင်ဆရာမလို့ဘူး၊ကြက်လည်းတက်ကြော်ဆရာမလို့ဘူး၊ကြက်ကြော်လည်းထိုင်ရောက်ဆရာမလို့ဘူး။ဒါပေမဲ့တကဘာလုံးမှာရှိတဲ့ကြက်ကြော်တွေရောင်းရတိုင်းပတ်စံကသူ့ဖြစ်ရောက်သွားတာ။သူရောင်းနေတာပါလေကြက်ကြော်သူ့လိုပဲကြက်ကိုကြော်ပြီးရောင်းနေလူတွေကျွန်တော်တို့မြန်မာပြည်မှာအများကြီးရှိတယ်ဟုတ်တယ်နော်ကြက်အကောင်ချင်းအတူတူပဲကြက်ကိုစီနဲ့ကြော်တာချင်းလည်းတူတယ်ကြက်ကြော်ရောင်းတာချင်းလည်းတူတယ်ဒါပေမဲ့စီးပွားရှာတဲ့နီလန်ချင်းမတူတဲ့အခါကျတော့ခံစားရတဲ့စီးစိန်ကမိုးနဲ့ညေလို့ပွားတဲ့အကြောင်းကျွန်တော်ပြောပြတယ်နောက်တစ်မျိုးရှိတယ်နောက်တစ်မျိုးကျတော့ပတ်စံကိုအလုံးလုံးခိုင်းတယ်လို့ investor ပတ်စံကိုလုံးလုံးခိုင်းတယ်ဆိုတာနောက်တနေ့နောက်တစ်ချိန်ကျွန်တော်တို့ပတ်စံအများကြီးရှိလိုက်အလုံးမလုံးကြတော့ဘူးကိုရှိတဲ့ပတ်စံကိုအလုံးလုံးခိုင်းတယ်အဲ့ဒီပတ်စံကနေပတ်စံပြန်ထွက်လာတယ်အဲ့ဒါကိုပတ်စံကိုအလုံးလုံးခိုင်းတယ်လို့ခေါ်တယ်
So what do you know? My mother is saying, but I'm not sure. She said, but I'm not sure. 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 But I'm not sure.แค่วิโดนะเนี่ยกูใจแค่กลุ่มนี้แชร์เอากูว่าเว้ยโซจินะคนลีจองนั้นแชร์เว้ยมาสู่บ่าวไทยแอร์วีไม่เว้ยเว้ยสิงคโปร์แอร์ไลน์ไม่เว้ยไอ้นี่ลีจองนั้นกลุ่มนี้แชร์เอากูเว้ยวิโดนะเนี่ยลีเมียนต้องมองแชร์มึงเนาะลียิงกูเนี่ยก็ส่องแชร์มึงแต่ไม่แอร์นี่ลีจองนั้นอ่ะตอนนี้ดูเราเนี่ยเลยตัวเนี่ยแต่อันเนี้ยกูเว้ยแค่ในสู้แชร์เนี่ยตัวกูคอยวิ่งกูบ้ามาดูแชร์มึงเนาะไอ้นี่ภาษากูยังภาษาเนี่ยอันนู้น
ูโดกูเป็นเซนคันติโมเวนในลูโดแต่ก็บาลงโดในในป้าในในดูส่วนอะไรดีไม่มาอารมณ์โลบีก็ใส่ชาในลูโดเลยดีไม่มาในวิโนมาไอ้ลูมีบัวย่อได้ลูโซโลมาชี้ตะลาโกชาส่วนที่นี่จะนอนไม่จริงในมีคนตะโคนกันตะเกลโลดีไม่กูบัวมาลุยเฉยคุยชิลุชิงกูแบบไม่มาในเจดีแบบไม่มาในเจล่ะอยากไม่มาในเจล่ะอยากไม่เหรอมาดูอยากไม่มาในเจเลยมั้ยจริงไม่เหรอบดุเบเบ้มาเนี่ยจริงแล้วไม่ดีไม่ใช่เหรอกระโชกจ้ะหรอเบเบ้เนี่ยแล้วไม่เหยาวเหยาวแล้วไม่เหยาวเนาะจนเราที่เนี่ยคณะแม่น้ำมาเนี่ยเลยสวยจ้าได้มั้ยกูก็กันละซินซาเนี่ยเราซินซาเนี่ยเรางั้นเป็นน้ำมาเนี่ยกองมาแล้วเนาะจ้าได้มั้ยสรุปปูนี่มาซินซาน่ะอภิปอกก็จนเราเปียวจ้ะไปแต่แกก็ทีนี้จนเราเปียวๆเราตบป้องดีเนี่ยนี่ซาบีกูยกบัวมาအနည်း40အလုံးလုံးဆရာမလို့လောက်ရမှာကနှစ်နှစ်သုံးနှစ်အဲ့ဒါပြည်တာနဲ့ကဘာလုံးကကြိုက်တဲ့ညမှာနေကြိုက်တဲ့ညမှာတော့ဝင်ငွေကတက်လို့ရှိတယ်ကြည့်နီလန်းကနီလန်းရှိတယ်အလွန်ဆုံးနီလန်းလို့ကျင်လားမသိဘူးလို့ကျင်တယ်နော်အလွန်ဆုံးနီလန်းအဲ့ဒီနီလန်းပဲကိုလို့ဆရာမလို့လေပတ်စံကိုအလုံးလုံးခိုင်းလိုက်ဒါပေမဲ့ကိုကပတ်စံရှိမှနော်ဆိုချင်တာကပတ်စံကိုအလုံးလုံးခိုင်းတဲ့လူကသူ့မှာစီကံတစ်ခုရှိရတယ်မလို့စီကန်းဆိုကိုရှိတဲ့ပတ်စံနဲ့တုံးလို့မရအောင်တော့ကိုရှိတဲ့ပတ်စံကိုတုံးနေနေဟာပတ်စံကိုအလုံးလုံးခိုင်းနေနေပို့ပတ်စံကိုစပြီးဖြုံးနေနေပတ်စံကိုစပြီးတုံးနေနေဆိုလိုချင်တာကအရင်စပြုတ်နေနေကိုရှိတဲ့ပတ်စံကိုမြန်မြန်တုံးရင်မြန်မြန်အရင်ပြုတ်သွားမှာဖြည်းဖြည်းလေးတုံးရင်ဖြည်းဖြည်းလေးပြုတ်သွားဆိုလိုချင်တာပတ်စံကိုအလုံးလုံးခိုင်းနေလို့က तू ကအရင်နဲ့နေမတုံးမနဲ့အဲ့ဒီအရင်နဲ့နေထွက်လာတဲ့အမြဒါမှမဟုတ်ရင်အတိုးကိုပဲတုံးရမယ်ဆိုပါစို့ကိုကတဏမှာကိုတိန်းတရာတုံးမယ်ဆိုပါစို့နော်တဏမှာတိန်းတရာတုံးကြည့်ရတော့သိန်း100တင်ပါနဲ့မှာဘယ်လောက်စုထားမယ်ပြည်လားသိန်း100တလောက်ကိုကသိန်း100အတိုးထဲကနေတုံးမယ်ဆိုလို့ရှိရင်ပေါ့အတိုးသိန်း100ရချင်းဘာနဲ့မှာသိန်း100စုထားမယ်ဒီနေ့ဘယ်လိုဘာနဲ့မှာသိန်း100စုထားပြီလဲမသိဘူးစုနေတော့တကယ်လို့ကိုကသိန်း100တုံးရမှာဆိုသိန်း100စုရမှာများတော့ပြီဆိုတော့တလောက်မှာ10သိန်းနဲ့တုံးချင်းဘာနဲ့မှာဘယ်လောက်စုရမလဲပြည်လားဘာနဲ့မှာသိန်း100တော့ဘာနဲ့မှာသိန်း100စုထားမှာတလောက်ကို10သိန်းတုံးနိုင်မှာကတော့ပေါ်တသိန်းသုံးချင်ဘာနဲ့မှမပြောစုရမယ်ပြီလားသိန်းနဲ့ရတချို့ကျွန်တော်ပြောတယ်ဟေးမြန်မာပြည်မှာအထူးသဖြင့်မန္တလေးမြကြီးနားမှာလေဘာနဲ့မှတဲ့တိုင်းအတုံးနေတယ်ငါဈေးထဲမှာတက်ပေးလိုက်အဲ့ကျအတုံးအများကြီးရကျွန်တော်ပြအေးဟုတ်တယ်ရမှာပေါ့ဒါပေမဲ့တနည်းမှာဘယ်နည်းရှိလဲတနည်းမှာ365ရက်ရှိတယ်ပေါ့ဒီတငယ်ချင်းတယောက်ကိုဈေးထဲမှာပဲဖြစ်ဖြစ်သူများပတ်စံပေးကြည့်လိုက်လေတနည်းမှာ365ရက်ခါလေ364ရက်ဟာအဲ့ဒါနေအိတ်လို့မပြောလဲညကြီးပဲညလေးတို့တတိယနေမှာကိုကြီးစားလည်းမဟုတ်တော့နော်ကိုချစ်တဲ့လူလည်းမဟုတ်ဘူးညလေးတို့တတိယနေမှာဟုတ်တယ်နော်ညရှိကိုလည်းတို့တတိယအောင်မှာသူအသက်ချမ်းသာပါသူချမ်းသာပါစေဟုတ်တယ်နော်မနေ့မိုးလင်းလည်းတို့တတိယပြန်ပြီဒီတော့အိမ်မမရှိသေးရလားမသိဘူးနေ့လည်းကျန်လည်းတတိယပြန်ပြီဟဲ့ဒီတော့မောင်းနေကြရှိသေးလဲမသိဘူးဟုတ်တယ်နော်အဲ့လိုနဲ့တနည်းမှာ364ရက်ခါလေးတစ်ခါနဲ့ပြည်မှာညာအိမ်လုံးမပြောနေစားလို့မဝင်နဲ့လေနှလုံးရောဂါရမှာတရက်နဲ့ခင်ဗျားဝမ်းတာမှာဘယ်ရက်လဲတိလားသူ့ကိုအကျွေးပြန်ဆက်တဲ့နေ့အကျွေးပြန်ရပြီလို့တမတရက်အကျွေးပြန်ရပြီနောက်ရက်ကျတော့သူ့ပြန်ချီးပြီးမှလေအေးအတူလေးရတယ်ပြန်တော့တစ်ခါပြန်ယူတော့လာပြန်ပြီးဒုတိယနေ့ကျတော့လေ364ရက်အိမ်လုံးမပြောပြန်ဘူးဟုတ်တယ်မလားအိမ်လုံးပြန်နေတာဆိုတော့နော်ပတ်စံရှာလို့ချင်းအဲ့ဒီလိုနီးနေတာမရှာနဲ့အဲ့ဒါအတိုးမရတဲ့ပြင်နှလုံးရောဂါရတယ်နော်ကြည့်ဆိုတော့ကျွန်တော်ဒီလိုနီးနေပတ်စံရှာမယ်ဆိုရင်တော့ KFC လို့ KFC လို့
แล้วก็ว่าลงหลบผู้เยสิไว้ขึ้นมาส่วนยังก็สามเราต้องเอาเอราสุปูมีต้องเอาว่าจะมุ่งสุดแต่ก็ว่าลงหลบผู้เยสิไว้ขึ้นมาเนี่ยมาบิดาบีลงหลบผู้เยสิไว้ขึ้นมาส่วนนั่นมันที่กูมาบาชิยังสั่งยงเราอย่างไรแต่ไม่กงมีชิยังเขาจะมากูว่ากงมีเท้าอย่างไรพี่เราเยสิกรียาในชิยังไหมแต่เบย์จะบ้านในชิยังไหมพี่เรานิสินในชิยังไหมพี่เราปูบีสู้ด่ากันเนียก้อนเนี่ยเนียอะไรลูซี่เนี่ยเนียอะไรงูกูกูอะไรเนียตั้งงามไปส่วนใหญ่ก็สามเราถูกอ่ะอันนี้ถูกอ่ะมาพูดถึงละสุดท้ายนี่จะเราพิมพ์ไหมจะเรียนกองอ่ะจะเรารู้ดีโลเคเอฟซีโลไหมยิ่งมาบีดับบีโลแต่กระบาลงูซีไว้ชาตุยังดังนี้แม่กูกูอะไรใส่ยองทองเซียมรู้กูกูอะไรอันนู้นยองทองเซียมรู้กูกูอะไรไอ้ที่โกงมีแบงค์ใส่ยาบ้ามาเลือกเซียมรู้ไอ้ที่โกงมีแบงค์ใส่ยาอากงลงูอากูจะเรารู้ไทยเนี่ยดีเอ็มซาโกงมีจริงอ่ะตัวตามูจูบิตุ้มมาใส่ยองเราอยู่ชีเด้ตุ้มมาเปียสิกรียาชีเด้ตุ้มมานิสนิดชีเด้ตุ้มมาอากงรู้จักเราอยู่ชีมาดีกว่าแต่ก็รู้จักเราพูดว่ามาแต่แกรู้ดีมีอะไรกูดันนี่แกรู้ใช่ไหมปะจะรู้ลงยามะอาญาณะต้องเช็คไปชีเด้จะรู้อยู่ยามะตาวันละไอ้ที่ต้องเช็คมาบาลีบาลีสอนนั่นมาติดเช็คดีกงนี่เนี่ยจะรู้ซีไว้สามจุดช่วยฟองพี่นะบอกรีจิสตาร์ลูกฟองพี่กะเนี่ยมาเงินได้ส่วนจ้างเงินโกถังเอร่าปีดานเนี่ยดีกงนี่มาชีได้เจ็ดสี่โบอำมาตย์กระทองโบตะคาไม่แหวกตรงยังอำมาตย์กระทองโบสุดละยังมาโมยเนี่ยสวยกูต้องคอยเราจ่าเลยฟองพี่กันเนี่ยปองเลยลูกชิ้นตะเต้งเนี่ยเลี้ยทองเอร่าปองคุณจิ๋มเอร่าโบตะเต้งลงมาตะคาไม่ดูอ่ะไอ้ที่ลูกตะคาลูกไรชิ้นอาพี่จันโนรุเอ็มสตาร์กงนี่เนี่ยจันโนรุซีไว้สามจุดโชว์ปีดอวีปีซีไว้สามจุดโชว์ปีดอวีปีเนี่ยตัวกงนี่ไม่สายาจันโนรุโบยังมาปีตะปีลงตะกบาลงมาตัวตาวงอยู่ไปကျွန်တော်တို့ကအဲ့ဒီတစ်ချက်လေးလောက်လိုက်ရုံနဲ့စက်ရုံထောင်ဆရာမလို့ပဲလုပ်ငန်းရှင်ကြီးဖြစ်သွားပြီ။ကိုကလုပ်ငန်းရှင်ကြီးဖြစ်သွားတာနဲ့ကိုကမလုပ်ရမလဲဆိုတော့ဒုတိယကိုရဲ့လုပ်ငန်းကိုကိုကပွားရတော့။ကိုရဲ့လုပ်ငန်းကိုကိုပွားတဲ့အခါကျွန်တော်တို့ဆိုင်ကန်းငားပြီးမပွားဘူး။ဘာနဲ့ပွားမလဲဆိုတော့လူပွားနဲ့ပွားမယ်။ကိုကဘုံကတခြားလုပ်ငန်းတငယ်ချင်းအောက်ထစ်နဲ့ရောက်ရှိရင်ရမယ်။ဒီချက်များလေကောင်းတယ်။ဒါပေမဲ့အောက်ထစ်နဲ့ရောက်ရှိရင်လည်းပွားရမှာအောင်မြင်။တတိယတစ်ချက်နောက်လာကြရင်တလားတလားမှာဒီကုမ္ပဏီမှာရှိတဲ့ပစ္စည်းကိုအမှတ်300ကိုကိုခါကိုဝယ်သုံးနိုင်လို့ရှိရင်ရတယ်။အမှတ်300ဘို့ဆိုတာမြန်မာငွေနဲ့တွက်တယ်လို့ရှိရင်18000ပတ်ဝန်းကျင်လောက်မှာကျတယ်။အစအနေဆုံးတော့မှအဲ့ဒီ3ချက်ပဲ။အဲ့ဒီ3ချက်မှာနံပါတ်1တစ်ချက်လုတ်ပြီးရင်တစ်သက်လုံးပြန်လုတ်ဆရာမလို့တော့။နံပါတ်2တစ်ချက်တငယ်ချင်းတယောက်ရှိမယ်ပြီးရင်တလားမှာအမှတ်300သုံးနိုင်ရင်ဘာဖြစ်လာမလဲကျွန်တော်ပြပေးမယ်။ကိုကနေစားလိုက်မယ်ရေဂျစ်စတာလုတ်ပြီးတာနဲ့ကိုဘဝမှာတငယ်ချင်းတယောက်ရှိတယ်ကိုတငယ်ချင်းတယောက် A ကဘာလုပ်ရအောင်လဲ။ तू လည်းကိုလိုပဲ register လုပ်ပြီးတာနဲ့သူ့မှာတငယ်ချင်းတယောက်ရှိမယ်။ B လည်းကိုလိုပဲ register လုပ်ပြီးတာနဲ့တငယ်ချင်းတယောက်ရှိမယ်။ဆိုပါစို့။နော်တယောက်ကနေကိုလိုပဲနှစ်ယောက်စီပဲပွားကြည့်လိုက်။တကယ်တမ်းကဒီချက်များလေကောင်းလေ။ဒါကျွန်တော်အောက်ထစ်တယောက်ကနေနှစ်ယောက်စီပဲအဲ့ဒီ၃ချက်ကိုလုပ်ကြည့်လိုက်။ဘယ်လိုဖြစ်လာမလဲကျွန်တော်တွက်ပြပေးမယ်။ကိုတယောက်ကနေစမယ်နှစ်ယောက်ပွားလိုက်ဆိုပါစို့။နှစ်ယောက်ပွားလိုက်ရင်ကိုရဲ့လူတစ်ဟန်နှစ်ယောက်ဖြစ်လာတယ်။အဲ့ဒီလူ၂ယောက် A နဲ့ B ကနေတယောက်ကနေ၂ယောက်စီပဲပွားလိုက်တာနဲ့ကို့မှာလူ၁က၄ယောက်ပြန်ဖြစ်လာတယ်။အဲ့ဒီ၄ယောက်ကနေတယောက်ကို၂ယောက်စီပဲပွားလိုက်တာနဲ့ကို့မှာလူ၁က၈ယောက်ထပ်တိုးလာ။အဲ့ဒီ၈ယောက်ကနေတယောက်ကို၂ယောက်စီပွားလိုက်တာနဲ့16ယောက်ပြန်ဖြစ်လာ။နှစ်နဲ့မြောက်လိုက်တော့အဲ့ဒီ16ယောက်ကနေတယောက်ကို၂ယောက်စီထပ်ပွားလို့ရှိရင်32ယောက်ဖြစ်လာ။တယောက်ကို၂ယောက်စီထပ်ပွားလို့ရှိရင်64ယောက်။၂ယောက်စီထပ်ပွားလို့ရင်128ตัวลุลวยอ๋องเปียเนี่ย25ไอ้เนี่ยนี่เนี่ยเอาสิทับปွားด้วยยิง150ทับปွားด้วยยิง500ทับปွားด้วยยิง1000ปียิง1000ก็จริงแหละเดี๋ยวเราโกยไอ้เต็งอ่ะบ่โกตะหยอกกันนี่เนี่ยหยอกปွားละตะละจามั้ยไอ้เนี่ยบีเนี่ยเนี่ยหยอกปွားละตะละจามั้ยตูรู้ละเนี่ยหยอกปွားละตะละจามั้ยตะละนะละ3 4 5 6คูณ10 90 11 12สนละแลปี้ยอกูเยอะเต็งหาหลูติดสอยอะหยอก1000หลูฮ้องเนี่ยปองได้อะหยอกปอง4000แล้วဖြစ်သွားပြီ KFC လို့ဆိုရင်ကိုယ့်ရဲ့ဆိုင်ကန်းကွဲတွေဆိုင်ကန်းပေါင်း4000แล้วဖြစ်သွားပြီကိုကိုတိုင်းပွားလိုက်ရတာဘယ်နှယောက်လဲ4000ယောက်အဲ့ဒီလိုပွားလိုက်တာ ਨੇ ကိုဘာရမလဲဆိုတော့ကျွန်တော်တွက်ကြပြီတကယ်လို့ကိုတယောက်ကနေ4ယောက်ပွားလိုက်ရင်ကိုရမယ့်ဝင်ငွေဟာကျပ်ငွေဆိုရင်1000အဲ့ဒါအောက်ဖြစ်တော့အဲ့ဒီ4ယောက်ကနေထပ်ပြီးပွားတော့လို့ရှိရင်ကိုရမယ့်ဝင်ငွေဟာ3000ถ้าปွားด้วยหิง6000ถ้าปွားด้วยหิง3000ถ้าปွားด้วยหิง3400ถ้าปွားด้วยหิง4800ปี10 3 20 3 40 3 80 3 160 3 300ตัวจิไล่เนาะตะเกลุโกตะหยอกกันนี่ละหยอกกว่าละตะละจามั้ยဆိုလို့ရှိရင်လေตะละนะละ3 4 5 6คูณ10 90 11 12
ສັ່ງນາແລະປີ້ເຂົາຂະຍາຍເວງໆຫາຕ້ອງໄມ້ງານນີ້ຕຶ້ງຫມູ່ຍောက်ແມ່ຕຶ້ງງານນີ້ຕຶ້ງເສດຊິຍောက်ໄປລະມາຕຶ້ງຍາຊິຍောက်ລະກູລົກໄດ້ຢາລະເພິ່ນເຊັ່ນອັນນີ້ຕ້ອງເຊັ່ນແມ່ອັນນີ້ຕ້ອງເຊັ່ນແມ່ອັນນີ້ຕ້ອງເຊັ່ນກູຕຶ້ງຍິນແລະຍິນລົກໄດ້ແຕ່ນີ້ແລະປີ້ເຂົາຂະຍາຍເວງໆຕຶ້ງຢາໄວ້ຄິດກໍແລ້ວກູມຽນໆລົກຍິນມຽນຍາແມ
30ปอนด์ได้หนูเลยชิดิติ้งกระแสติ้งกระแสเอาปอนด์ได้หนูเลยอันยายชิดิตูโรดแล้วครูทีมีตะขาแจมีมาโกอยู่หลายอย่างสรุปดีนี่ดีซิว่ากูตบอได้หมดเนาะกูเมียนๆลงจริงเมียนๆลงเมียนๆลงจริงเมียนๆลงแน่ๆนี่ลงจริงแหละแน่ๆนี่ลงဟုတ်ပြီနော်ပြီးတော့အဲ့ဒီဝင်ငွေတွေကိုယ့်ရဲ့ဝင်ငွေတွေဘယ်လိုလုပ်ပေးလဲဆိုတော့ကုမ္ပဏီကနေကိုယ့်ရဲ့ပန်ဆောင်တွေကိုတိုက်ရိုက်လွှဲပေးတာကျွန်တော်လည်းမပါဘူးသူများလည်းမပါဘူးရုံးချောက်ကနေခမားတွေပန်ဆောင်ပန်ဆောင်အုပ်တွေကိုတိုက်ရိုက်လွှဲပေးမှာကိုယ့်ကိုလွှဲပေးမဲ့ငွေကိုကွန်ပျူတာမှာနေတိုင်းကြည့်လို့ရတယ်ပြီးတော့ကိုယ့်ကိုလွှဲပေးမဲ့ငွေကိုမြန်မာပြည်အစိုးရကိုတရားဝင်အခွင့်ဆောင်ထားပေးပြတာဆိုတော့တကယ်အစိုးရတရားဝင်စီပွားရေးဟုတ်ပြီနော်ကျွန်တော်မေးမယ်အေးပြီးတော့သူလွဲပြီးတဲ့ငွေက15ရက်နေ့တိုင်းတော့ဆိုချင်တာကပြီးခဲ့တဲ့လကရတဲ့ငွေမျိုးဒီလ15ရက်နေ့မှာထုတ်ပြီးသုံးလို့ရတယ်ဒီလရတဲ့ငွေကိုနောက်လ15ရက်နေ့တကဘာလုံးမှာ15ရက်နေ့ပဲအမေရိကန်မှာလည်း15ရက်နေ့ဂျပန်မှာလည်း15ရက်နေ့ဘန်ကောက်ထိုင်းမြန်မာပြည်မှာလည်း15ရက်နေ့ပဲเนาะပြီးတော့ကျွန်တော်မြင်မယ်အေးဆိုတော့ကုမ္ပဏီကဘယ်အပ္ပစံနေယူလာပြီးပြေးတာလဲကျွန်တော်စီးပွားရေးလောကရဲ့လေဝချက်တစ်ခုပြောပြမယ်ဒါလူတိုင်းသိတဲ့လေဝချက်ဒီနေ့ကျွန်တော်ပစ္စည်းတစ်ခုတုံးလို့ရှိရင်ကျွန်တော်ဗမာတောက်ဝဲတုံးတယ်ကျွန်တော်တော့တုံးဆွဲတဲ့လူကဒီမှာတော့ပစ္စည်းကိုထုတ်လို့တဲ့ဆက်ယုံရအဲ့ဒီမှာဒါပေမဲ့ကျွန်တော်တို့အဲ့ဒီပစ္စည်းတွေကိုဝယ်ပြီးတုံးတဲ့ခါကျရင်ကျွန်တော်တို့ကဆက်ယုံမှာမဝယ်ဘဲနဲ့ဗမာတောက်ဝဲတယ်ဘီးဒီမှာဝယ်မယ်ဆိုင်မှာဝယ်မယ်စတိုးဆိုင်မှာဝယ်မယ်စူပါမားကတ်တွေမှာဝယ်မယ်သူတို့ကနေလက်ကားကိုပြန်မှာမယ်ဟုတ်တယ်မလားလက်ကားဒီမှာဆက်ယုံစီမှာတစ်ခါကျန်ဝယ်မယ်ဆိုတော့စီးပွားရေးလောကမှာကြီးလိုက်တစ်ခေးဖြစ်နေတာအဲ့ဒီလူတွေပဲဟုတ်တယ်မလားစတိုးဆိုင်နေလက်လီလက်ကားတွေမိကျင်းနာမှဆိုအများကြီးပဲဟုတ်တယ်နော်ဘဒူးမဆက်ရုံမရှိပဲနဲ့တစ်သေးဖြစ်နေတယ်ဟုတ်တယ်မလားဆိုတော့ကျွန်တော်ပစ္စည်းတွေတုံးတဲ့အတိုင်းတုံးတဲ့အတိုင်းကျွန်တော်ပစ္စည်းတစ်ခုတုံးတိုင်းအမြတ်ကအဲ့ဒီဂျားလူတွေလက်ထဲမှာရောက်သွားတယ်ဒီနေ့ကျွန်တော် MSR Cway မှာကျတော့အဲ့ဒီဂျားလူပြတ်မှမကြံတော့ဘူးကိုတုံးမဲ့ပစ္စည်းကိုကျွန်တော်ထုတ်လုပ်တဲ့ဒီ MSR ကုမ္ပဏီမှာတိုက်ရိုက်ဝင်ဝယ်လိုက်ရမယ်ဒါပေမဲ့ MSR ကနေဂျားလူတွေယူသွားပြီးတစ်သေးတလုံးမဲ့အမြတ်ကိုကျွန်တော်တို့ကိုလာပေးတယ်ဆိုတော့ကျွန်တော်ဒီ CY မှာကုန်တိုက်ဒီကိုစားစူပါမားကတ်ဒီကိုစားလက်လီလက်ကားဒီကိုစားကျွန်တော်တို့ကပတ်စံပြန်ရတာပေါ့။ကျွန်တော်ပေါက်ကြရတော့ပြီးတော့ကျွန်တော်မင်းလေဆိုတော့ MSR ကုမ္ပဏီကဘာနဲ့ပတ်သက်ပြီး CY လုပ်တာလဲ။သူ့ကုမ္ပဏီမှာဘာပစ္စည်းတွေရှိလဲ။တကယ်တမ်းကျွန်တော်ပြောကျွန်တော်လွယ်လွယ်လေးနဲ့ခွဲမယ်ဆိုရင်လက်မျိုးပဲခွဲထားလိုက်ပြီ။တကယ်တမ်းအသေးစိတ်က၅ဘိုင်းတော့ခွဲလို့ရတယ်။ကျွန်တော်တို့လွယ်လွယ်နဲ့ခွဲမယ်ဆိုရင်အလကုန်နဲ့တတ်စာအနာဂုံဘာလို့ဆိုလိုတယ်လဲဆိုတော့ကောင်းလျှော်ရင်းနဲ့စမျက်နှာသိတောင်းသွားလိုက်စီရောခန္ဓာကိုယ်ဆိတ်ဆက်ပြရရောအကုန်လုံးပါတယ်ဟုတ်ပြီနော်ပြီးတော့ကျွန်တော်မေးမယ်အေးဆိုတော့ဒီကုမ္ပဏီရဲ့ပစ္စည်းက quality ကဘယ်လိုလဲကောင်းလို့လားသူအမေရိကမှာတုံးတဲ့ပစ္စည်းဂျပန်မှာတုံးတဲ့ပစ္စည်းနဲ့မြန်မာပြည်မှာပို့လာတဲ့ပစ္စည်းအကုန်လုံး quality ချင်းအတူတူပဲတန်ဖိုးချင်းလည်းတူတယ်အမှတ်ချင်းလည်းတူတယ်ပြီးတော့သူ့ရဲ့ပစ္စည်းတွေဘယ်တော့ကောင်းလဲမကောင်းလဲဆိုတော့ကျွန်တော်ပြောပြပေးမလို့တကယ်လို့ကိုယ့်ရဲ့မျက်နှာပေါ့ကျွန်တော်ရဲ့မျက်နှာတော့ကိုရမျက်နှာမြန်မာပြည်ကမိကျနာနဲ့ဖားကန့်ကိုသွားတဲ့နန်းလို့ကြမ်းကျင်ကြမ်းစေကိုရမျက်နှာတော့မိကျနာနဲ့ဖားကန့်ကိုသွားတဲ့နန်းလို့ကြမ်းကျင်ကြမ်းစေပြီးတော့ကိုရမျက်နှာလည်းကျွန်တော်မြန်မာသမီးဆိုင်ကမစေးရတဲ့ဒေအိုးလို့လေအစီပြိုင်လည်းကိစ္စမရှိဘူးအမ်စာမရှိတဲ့ပစ္စည်းကိုတုံးကြည့်လိုက်အခုတုံးနေအခုလာတဲ့ဟာလည်းရှိတယ်ယုံနားမသိဘူးအခုတုံးတော့တခြားလို့တုံးလာမကြဘူးဒီနေ့တုံးမလေးပြန်လာမလို့တော့အမ်စာမှာရှိတဲ့ပစ္စည်းကိုလေအခုယူပြီးတော့မှညစ်လက်မှတ်ကြည့်ပါလိမ့်ရတဲ့တခါနဲ့ဘယ်လိုပြောမလဲရုပ်ဆိုးနေတဲ့နေရာနေလေတခါနဲ့မင်းသမီးလိုလာလာတကယ်ပြောတာအဲ့ဒါခုနကအခုချက်ချင်းဘောပဲနဲ့မှတ်ထားလိုက်တော့ခဏမလေးပြန်ဝယ်ခိုင်းလို့ရှိရင်လေအကုန်လုံးဝယ်အကုန်လုံးလူပြီးပဲဝယ်ဝယ်ကြည့်ဝယ်တော့မှတော့အဲ့ဒီခုနကက633ခုနဲ့ခေါ်633ခုအမှတ်330နော်အဲအဲ့ဒါကျွန်တော်ပြောမယ်မနော်အခုတုံးအခုလာတယ်နော်မထနဲ့မထနဲ့အာချက်ကနေပို့ဟဲ့ချက်ကနေပို့တာမဟုတ်ဘူးနော်ကတူကအေးချက်တုံးတုံးကိုအခုတပတ်ချက်ပစ္စည်းမွေတွေနဲ့ချက်ကြီးပထမမလုံးလုံးတာချက်ကနေပို့တာမဟုတ်တော့ဟမ်ပြီးတော့သူ MSR ပုံမှန်ရှိတဲ့ပစ္စည်းရတယ်ပြီလား
哎，你面那边的还是我做？真老表表，那不是的，真老面那边都比较对不起啊。哎，公那些的是买来我 subscribe 的里边嘛。啊，真老面那边嘛，空的真老见面了嘛？真老面那也空的，没人干的嘛？哎，你个 M 三嘛，现在 subscribe 的里面哪有的？对不起呢，打开的桌面哪里？嗯。ปากคาได้ยงจริงๆมากล้องเลยเวียดนามแม่ๆเนี่ยนี่ลิ้นมีน้ำมาแต่ละมาดีไหมล่ะอันนั้นกล้องนี่พิเศษไอ้ดีมาเวียดนามติดแต่หาไปพี่ๆตัวใกล้ได้หาไปพี่ยิ่งชูเส้นยาวไปต้องที่ไหนต้องล่ามาชาวปากคาได้ยกชูได้เพราะว่านี่มีแต่มีเดียวช้อนมาแต่ไม่ได้ชาวเนาะไอ้เราไม่ชาได้ยกสิเลยไอ้เราต้องกล้องนี่ยากหรอแกสู้ไอ้เราต้องมาติดติดเยอะๆหน่อยเยอะหน่อยเอาไปสำหรับอากูจะนอนดีมาโอ้เอ็มซาบาโอ้ภาษาตัวเด่นในยุคยังแต่ก็รู้กูยังนำแม่อะคอมพิวเตอร์มันเอ็มบีโนโปรในเบาคอไลน์หรือเปล่ากูว่าอันนี้เหมือนมีมาอันมันกระท้องมาโต้ยาดีนะดูแค่น่ะเอ็มบีโซลิปโปรในแต่ก็รู้คอมพิวเตอร์มันกูยังนำแม่อะเซย์โนโปรในยุคเชียงแค่น่ะกงนิวกูว่าฟองเนี้ยมาโปรเนี้ยไม่ถูกมาโปรยาดีหรอกแค่น่ะเช่นเลยที่กงนิวพี่โซบูท่านได้ดูว่าอัพยายามขึ้นนี่เลยเนาะอัพยายามที่พี่ SVP รู้สิไอ้ดาจันทร์รูปขันซ่าแม่จูขันซ่าเช็คอะคนในเช่นยาไอ้ที่คนในเช่นหาแต่ก็บาลงอัจจุดูไปเมียนมาพีมาไม่ลงอเมริกามาไม่ลงไทยมาไม่ลงดูมวยก็ไปรู้สิมีคนในเช่นกันยังเกี่ยวไปไอ้ที่คนในเช่นมาบาลีบาลีสวะนั่นหมายถึงกงนี่มาชี้ที่เจสซี่โบเชื่อใจเงาเซียกันลงเนี่ยไปตรงวิธีเลยอักงลงอัจจุดูไปมาดูอัจฉริยะลงมาดูน้องมาลงมาดูแน่แน่ไวไวเมียนยาไวไวเซนลงอัจจุดูไปเชื่อใจเงาเซียกันลงดูเบี้ยแต่เช่นฐานะยงเพื่อโบนัสฐานะยงเพื่อโบนัสกับเบาคอเลสเตอรอลกูว่านี่ดีซีว่าอยู่ลูกเบี้ยบูเบี้ยเบี้ยเลยกูเบี้ยเบี้ยแล้วกันเนี่ยตัวหุ่นลูกอีสัวตัวกูว่าเอวเบี้ยแล้วเอวหุ่นลูกอีตอนนั้นเอวตอนนั้นตอนนั้นตรงเนี่ยมากูคอมมิวนิสต์กูกูนักเสียกันน้องตัวไปเลยตูตรงเนี่ยมากูนักเสียกันน้องยาวไหมทั่วหลายกันนั้นกูตรงเส้นเนี่ยยาวเองไอ้หลังยังมาไม่พิลาเลยเขาบินแล้วสุดยอดกูว่าในตั้งไงจริงบันยอมให้คอลาคอลากูคอลาในตั้งไงจริงแบบไม่มาไม่ท้าท้ายาวไม่มาไม่ท้าท้าตุลุตงเนี่ยอำมาตย์อำมาตย์โง่กรมเนียกูโบเนเซียไงน้องตัวบินดาวินแม่กูกูเรียนคอได้ลูซิมาอำมาตย์ตะทองแท้จอบีคันซาคุนชิบ้านจังกูกูเรียนคอได้ลูซิมาอำมาตย์ตะทองแท้จอบีคันซาคุนโนเป้ได้สุดยอดกูกูเรียนคอได้ลูโง่ยาวพี่ก็มาเจสซี่อเมียนี่โง่ไอ้แมวอันนี้โนรามาตาให้กูกูเรียนคอได้ลูเจสซี่เมียนี่ไอ้แมวนี่กูว่าเปอร์เซ็นต์กะเมียนี่ยาวมาเลยเท่ากันเนาะฉะนั้นจะน้องเอ็มซามาอันย้ายไว้เสียมรู้อากงลงซาละเนี่ยอันบ้านจะทำในใส่ลงเอาไปตัดเดียวจะเช็ดกูไปโบนัสกูไปโบนัสนักเสียกันต้องมาบ้าหูคอเลสุดหรออันบ้านจะทำแค่โปรพี่ต้องเนี่ยหรือเด็กคันซ่าแม่จุกคันซ่ามูอันบ้านจะทำแค่โปรมาเนาะแต่ก็รู้กูว่าอันบ้านจะทำอะไรแต่ทำแค่งานมากโปรเลยต้องแต่สุดหรอตัวไอ้ที่โปรเราแค่งานมากโปรนักเสียกันต้องเยาว์ไปมาทั่วอะไรกันนะโง่ต้องเสียในเตรียมเยาว์ไปกรมเนียกูเตรียมไปมาอำมาตย์กระทองอันนี้กูร้องได้อำมาตย์กูเปลี่ยนไปมาเนาะกูกูได้ต้องเนี่ยค่ะกูเปลี่ยนแต่ก็รู้กูกูได้อำมาตย์งาทองตรงนี้อำมาตย์กระทองตรงไหนจานนี้อำมาตย์นี้ทองหมูนักเสียงก็ต้องเหยาะไหมเหยาะวิทย์เท่าไรในคณะหมูต้องเสียงเปลี่ยนเหยาะวิทย์ไอ้เราหมูกลุ่มนี้กูกูเปลี่ยนไปมาเข้าไปเนาะสำหรับอำมาตย์ที่การในตรงที่ย้ายหมูเดี๋ยวไม่ไหลไอ้เราภาษาในเรื่องภาษาอันย้ายดีอะไรเท่าไหร่จะต้องเอ็มซามาตัวมูลเท่าไปรู้สิรายงานนั้นรายไม่ใช่เลยทีมเพื่อนข้าใช้แบบเป็นรายไงอย่าเป็นรายไอ้ที่รายนี่มาตะกบาลุ่มมาเสร็จตัวเราใหญ่กูว่าในเอวคอไม่เอียในตู้คอไม่ตัวนี้เส้นคอก็มาดูว่าในแบบเส้นคอลาคอละกูอยากติ้งมาปอลาลูชิ่งอะไรอย่างนี้พอลงโลกที่กูอยากติ้งมาปอลาลูปอลามันติ้งเลยส่วนตัวนู้นเลยกรมนิม้านำเวลาตัวนี้ตัวนู้นแหวะลาแต่ละส่วนตัวนู้นพี่ยังตู้เส้นในตู้เส้นในลาหมดเนาะสรุปกูอยากติ้งมาปอลาลูชิ่งอย่างนี้ดีไหมมาดีไหมมาชี้ได้ดูดีอ่ะอำมาเด็กกงนกคอมพิวเตอร์มาปองนี่ยากไหมตู้ว่าตู้เราไปตรงตรงว่าอำมาปองกงนกคอมพิวเตอร์มาพี่ยากไหมโหเพื่อการติ้งอะไรอำมาปองคอมพิวเตอร์มาพี่ยากย่าราคาตุ้บไปมากะดิอัมมาแน่แน่ดิอัมมาโกงลงโง่เนสเซียกันน้องก็ไปมาอัมมาแน่แน่ดิโง่เนสเซียกันน้องยาวไรทั่วอะไรกันนั่งโง่ต้องเซนเนี่ยเปลี่ยนยาวเองไอ้ด่าเยี่ยมมาโง่ทั่วอะไรไอ้ดิโง่โกงเนี้ยโกงโง่ไปมาพี่เราพบกันอัมมาเนี้ยอะไรกันอัมมาเนี้ยอะไรดิโง่โกงเนี้ยเนสเซียกันน้องเปลี่ยนไปเองไหมเนสเซียกันน้องเปลี่ยนไปได้ค่ะตัวไอ้ดิอัมมาเนี้ยอะไรดิเนี่ยอัมมาพี่ยังไม่ไปบุดีไปอัมมาแน่แน่ดิเนี่ยอัมมาโง่ยูบีเดมาตัวไปมาพี่น้องปูในเรื่องมากกว่าเน่าล่าหรือมาเต็งทำไปไหมเน่าล่าด้านด้านเรื่องมันเนี่ยอย่างปองนี้งวยตะขาอย่างจบเป็นพี่น้องน้ำมันเช่าอัตุยงเพื่อโบนัสอัตุยงเพื่อโบนัสกับบาโอคอเลสโซกูว่าในพิบยาอะไรก็แต่ไงที่เดียวกับดิสิเวย์กูเริ่มพิสูจน์ว่าตัวมาเลยอัมมาเนี่ยได้ดีชิไหมอัมมาเนี่ยได้ดีชิไหมตัวเย่อัมมาเนี่ยได้ดีแต่ดีน้องกูปมเนี่ยกูกูแต่เสียกันนุ่มอย่างเดียว
solo jenah kah kuat di masuk waktu. Dah kuih emak ni ada tinggal, tapi lama ni nasiya kanu ya bibi. Bibi emak ni ada tinggal ni nasiya kanu ya bibi aje. Kuku dan kolai ada di ayah emak ni ada tinggal di tapi lama nasiya kanu tak kaji yang. So jenah kuat ni kolai ada tinggal jenih. Bani apa sih tu tu ya emak ni ada lain tu kuat nasiya kanu yang ya macam. Nasung tercek. Nasung tercek kah jadu tersinggah tu yang web bukan. Kesenggan itu yang kau bunas kah bahu kolesor. Kau tengah jangan ni kesenggan dah kolesor dulu. Kesenggan yang kau lupa lah. Kau tengah jangan ni kesenggan kolesor dulu ye. Amma ni ada lain, tapi lain orang ngapa senjaya orang. Solo jenaka, kau ada masuk baru. Kau ni EU kolesor, EU ni EU kolesor masuk baru. Kalau kolesor tu sih, EU kau yang kesenggan yang kau bunas. Kau mah di mah amma ni ada ting ting orang ngasaya kau ya bibi. Amma ni ada ting orang ngasaya kau ya bibi ni pin. Kau kolesor EU di amma ni ada lain mulai. Kesaya kanu ya bibi, ya bibi deh bin. Ia ni kesen kalau deh bibi, ia aman deh lain. Tapi lain nunggu, ngapa sen tak habis yang jauh? Negeri naga, kita agung nunggu, komputer mana tua, atensi tu biar habis bila. Tapi di ni jenol ye, macam suatu tengah jenol, komputer mana, tapi apa orang jenol atensi, percaya nanti nak tu biar bila. No, eh lau, di ni tu mian mana tu? Mian apa lau? Mian. Jenol biar bibi M sama sa ni song jenol lo ma tong cem. Nama ti M sama sa la ne amat ketahuan ni sam. Kau bina. Nama ni tengah jin ni yang sih. Nama tong telah ma amat tong ya tong ini. Kau yang ngui dia tong main ni belo lo binti ya sih jalan so jenol tu biar. M sama lo ma ini tong cem sih. Solo jenol ke gua sa bi sa la ne amat ketahuan ni sam. Bila aku buat mata ngaji ni yang sih disuatu A, ne B. Ini lo salah dah ne. A ni aku lo ber, amat ketahuan ne lo yang me. B ni aku lo ber, amat ketahuan. Dan me B ni lo jangan ketahuan ne tempat hilai me. Ini amat senja nak kau bukti dah malu. Kau bina. Okay. Ini lo salah ne. Komputer ni tu amoi coba bibi. Kalau mah dulu dia tak cek jangan biar bibi. Kau koran kau ni lo. Tala tung ne amat mah. Kau ni aku go nasaya kau bima. Kau koran ne A tu tung ni amat ha ketahuan. Ini ketahuan lo, nasi yang kanu nampi awal lo sih, cuma makan nasi yang. Ini nasi aku, ni mami pi awal, tungsen nampi awal lo sih, cakap tahu tu lah. Ini abis dah di mana B, B tungsen nampi mana, ketahuan ni tama. Tapi memang kong di kau pi, amat ketahuan ni tama kan nampi aku, amat ketahuan tu dia pi mana. So, ini amat ketahuan lo, nasi yang kanu nampi awal lo sih, nasi yang tu lah. Ini nasi aku, tungsen nampi awal lo sih, cakap tahu tu lah. Ela bido, amma tinggi ya. Amma tinggal di bawah amma bawa golonga komputer mampir lah me. Amma ketahong di bawah mana ketahong ne tempat. Komuniko di mana amma nenek tinggal ngasaya kanung. Solo amma nenek tinggal di bawah. Amma nenek di mana sih ni dia amma kan amma ketahong. Eli ketahong gu ngasaya kanung ne miao ne lusi tu lah mana naya. Eli naya gu tungsen ne miao ne lusi tu lah mana cakap. Ela bido amma ni ada ting. Amma ni ada di masih ni, amma kau ngah ketahuan ni teman. Komuniko bima ga di amma ni ada yang dijubi bima. Kali amma abia ni mabiru. Solo amma ketahuan ni teman sih bima. Tu bima ga di baga amma ketahuan ni bima. Kali amma ketahuan lo kesaya ga nung ne miao ne lusin tanya tu lah. Kali tanya lo tungsen ne miao ne lusin tu lah maga tungga. Solo elari aku nung pang ne lusin tu lah mega naha natau ne ketahuan. Ini mulia, kenapa jangan beli? Tapi yang ni, na yang buaya, wui, na tahu sudah. Ini ni nato nana. Tapi kalau DC buaya, kuat dua bau deh. Kau yang tengah dia dua bau deh solusi. Dunia la ni sahaja belum pernah macam jangan beli mana. Tapi kalau kuat dua bau deh, kau yang tengah dia dua bau deh solusi. Dunia la ni sahaja macam kuat amat tahu tung siam dulu. Kau tung maka amat kah? Tung ya. Ela kau lupa amat tung ya. Bila aku lupa, amat tongnya. Tapi me, A dunia buah me, A1, A2. Bila dunia buah me, B1, B2. Ati wulan ada dua ekong lompo lupa, amat tetong ni wulan. A2 le amat tetong me, B1 le amat tetong me, B2 le amat tetong. B2 jadi tetong ni amat kah lagi. Siapa yang boleh bini dah? Okay, ini lupa kita ni. Pertama lah lupa, komputer ni wulan tu tong. Kau kau lihat dulu, A pertama lah me, amat tetong tong wulan. Dunia lah jadi, tu emak tetap mau tahu, tu tahu ni dah emak kan, tahu ya. Adi emak tahu ya aku, nasi yang kanu nampiau ni lusi, tu lah emak kan, cawse.
哎，你超小，东西咧喵咧就是，出来嘛个，个汤咧是。哎，那边头你不夹皮，皮都点那要来看下咯，阿妈个汤个东头不，皮东咧嘛个，东呀。哎，你阿妈东呀个，那西呀个，那喵咧就是，超小出来。哎，你超小，东西咧喵咧就是，出来嘛个，个汤咧是。哎，那边头阿妈包子啊，阿妈包呀，你嘛个汤，个汤，个汤咧，东呀。ดีมากะกระท้องกระท้องกระท้องเนี่ยต้องยาเนี่ยตำหนักกองนิ้วกู้ไปมากะอำมาเนี่ยติงหูนักเสียยากันยุ่งสุดหรออำมาเนี่ยติงงานปีเกล่ากระท้องดูเบียร์ล่าจะรอกระท้องเนี่ยต้องยาไอ้ที่กระท้องต้องยากูนักเสียยากันยุ่งเนี่ยเมียวในลูกชิ้นลี่ยาในเช่าเสือทุนไอ้ที่ลี่ยาเช่าเสือต้องเสือเนี่ยเมียวในลูกชิ้นทุนละมากะกระท้องต้องทองเนี่ยสี่ไอ้ลาบีรออำมาเนี่ยติงจีอ่ะอำมาเนี่ยติงมาชี้ในนั้นกะกระท้องต้องยาเนี่ยตำหนักดาวิแม่กรมนี้กู้ไปอย่างเงี้ยไอ้ดิ่งกระท่อมต้องยาตะมาอภิญญาเด็กมาไปอยู่ดีแม่มากันเด็กไปอยู่ดีแม่มาชินเนี่ยกระท่อมต้องยาโก้แต่เสียกันทุนนั้นเมียวเลยลูกชิ้นนายาเนี่ยต้องเสียทุนละไอ้ดิ่งนายาต้องเสียโก้ต้องเสียเนี่ยเมียวเลยลูกชิ้นทุนละมากะเช่าทองเนี่ยกูอยากไอ้ลาปีรอขณะว่าจะนอนไปออกมาบีนามดีกูว่าในคอเล่นแต่ไงเจ้าเดียวเย่อัมมันเนี่ยเนี่ยเต็มแต่ที่เรื่องโก้แต่เสียกันทุนยาออกมาพูดเลยเนาะสุดท้ายกูคอเล่นได้เอียดีมั้ยเอมาไลน์ตะไลน์บ่อนี่มี A1 ไลน์เนี่ย A2 ไลน์กูย่ามากะตู้เยอำมาเนี่ยไลน์ตะไลน์เนี่ยก็ไปย่ามาสุดตู้เยณไลน์งาอำมาชิ้นตู้เนี่ยใจได้ไปกูอยู่ไลน์บ่มีรถกูอยู่ไลน์ไอ้ที่ A1 ไลน์มาชื่อนี่แหละอำมาตะทองโหกูว่ากระเสียได้รถอย่างยาวมาสุดแล้วเหมี่ยวได้รู้สิตะยาถั่วละไอ้ที่ตะยาโห30ได้เหมี่ยวได้รู้สิ3000ถั่วละเอ้อล่ะพี่รอดีบักกะ B B มาไลน์ตะไลน์บ่อนี่มี B1 ไลน์เนี่ย B2 ไลน์กูย่ามากะตู้เยอำมาเนี่ยไลน์ตะไลน์มาสุดดีเบลไลน์ก็อมันในไลน์หมดตู้เยอะอมันในไลน์มาชีเดอมันตะทองโหตะเสียกันต้องกลมเนี่ยยังเหมี่ยวไปหมดตัวนั้นรู้สิตะยาถั่วละไอ้นี่ตะยาโห30เนี่ยเหมี่ยวได้รู้สิ3000ถั่วละสรุปไอ้นี่งวยนี่อกงต้องป้องได้รู้สิถั่วละแม่กระนั้นหา3000เนี่ย3000ไอ้นี่งวยอ่ะคณะว่าจะบอกเลยตะยอกก็นี่ละยอกกว่า1000ไอ้นี่เนี่ยทับไปกว่า3000ทับกว่าได้6000ตะ3000 4000 7000 4000 5000สรุปไอ้นี่เลวกว่าน่ะดีซีว่าอยู่ตะดิทาจิไหนตะเกลุกูว่าตะบ้อปอกได้กูตะไงจริงตะบ้อปอกรู้สิดุริยานะนี่ซาไปจังมากูต้องเนี่ยงวยอ่ะเนรอดิดังแม้กูย่าได้วินวยอ่ะกว่าล่ะพูดเลยเนาะพี่รอไอ้ห่าก็แย่ๆกว่ามะล่ะแย่ๆกว่ามะล่ะแม้มาอันนี้จริงได้จริงได้กูตะบ้อปอกพี่มากูย่าตะไงจริงเนี่ยเอาตะบ้อปอกอีตะบ้อลงกระช่อลงมาดิไอ้หนูมีตะบ้อปอกได้ตะไงจริงเนี่ยเอาสวยเนี่ยจะเท่ขึ้นพี่ล่ะครับอันนี้จริงๆงาตูโดตะบ้อปอกอย่างเนาะตู้ตะบ้อป้องมาลูกป้องมาตะบ้อไม่ป้องลูกป้องก็ไม่เปียวเลยอำมาต้องอย่างเลยมาต้องหมดพอได้เหรอตู้ตะบ้อป้องอำมาต้องอย่างเลยไม่เข้าตู้ลงอ่ะเอ้อล่ะกูเนี่ยเองอ่ะมาคว้าได้รู้สิเนี่ยตู้ตะบ้อไม่ป้องได้หรอกเนาะอะกูจะเอาปะจินน่ะก็จะเอาดีบางก้าวมาบ่ซุยนี้ไว้ดิตะคาลงรู้สิดูดิไม่เล่าหน่าได้จังจะต้องพ่นยาไปเหมือนเนาะขนาดดาจนเราดีบางก้าวมาบ่ซวยนี่ไว้ตะคาแล้วรู้สิลูกเรียนหลออ้ายหลาจ้ะซิงกามี้จ้ะล่ะไม่ดีลูกเรียนบ่เจ้าอะหลออ้ายหลาพี่มาหน้าท้องจ้ะเนี่ยท้องกระทิที่จริงบ่เจ้าก็จะจนเราเปล่าๆแม้ดีนี่ล้อไก่มาบ่ล้อไก่นี่มาแล้วลูกได้อยู่ได้กูบ่ว่าแม้พี่ๆกูซวยนี่ไว้พี่ๆกูตังไงจริงแม้พี่ๆกูตีได้ลูกไว้พี่ๆไม่ตีได้ลูกไว้พี่ๆลูกได้อะคู่เฉยเนาะตะชู่ซวยล้ำมาบ่ตะชู่เองเนี่ยมาตะชู่ส่วนยิ่งซีใจเนี่ยมาตะชู่ส่วนยิ่งยงเนี่ยมาตะชู่ต่อเนี่ยมาตะชู่ตองบอมาตะชู่ส่วนยิ่งช่องเนี่ยมาเงี้ยงเนี่ยมาตะชู่ฮู้กินเนี่ยได้มาตะชู่ส่วนฮู้มีเอาที่ดูได้เลยลูดีบาลุ่งนี่จ้าภาษาชาเนี่ยลูได้ลูได้บาลุ่งได้จะน้องไม่จีบแต่แม่ลูได้ลูได้ตะคุ้มโหดกูลุ่งเลยแต่กระทั่งตู้ดูบาจังลุ่งลุ่งนี่เลยสุดหรอภาษาชาดังนั้นดีนี่ตัวรูปภาษาชาเลยนี่ฮะเลยแบบนี้เนี่ยแบบวันนี้เนี่ยชาเนี่ยแหละจนเราพิจารณาดีเลยดีแบบแบบแค่นี้เนี่ยภาษาชาเนี่ยเขาเดาไหมภาษาเราอย่างไรวันจาเราพี่เลยแต่ไม่บอกว่าเจ้าทองยิ่งจ้างไอ้เราโคตรเงยจะเชื่อใจอะไรดีนี้นิ่งบอกว่าดีแบบแบบประมาณนี้แต่ลงว่าไหมยาวประมาณในรู้เชื่อกับภาษาที่ดีนั่นนี่ตรงนี้ลงแต่ลงไทยซาตัวมีจีเลยแบบประมาณนี้เจน่ายาวประมาณนี้เจน่าตัวรูปยันเชื่อไหมที่ไร
ตู้เงินพี่นี่ขมย้าลูกจะเปลี่ยนดีขมย้าลูกเบ้ไม่มาหนีเจนจะรักขมย้าไม่มาหนีเจนขมย้าไม่มาขมย้าไม่เข้าใจนะกูขมย้าไม่มาหนีเจนหรอกตู้เล่นขมย้าไม่มาหนีเจนเพราะว่าตู้ขมย้าไม่มาหนีเจนแล้วว่ามาเป็นเช็ดต้องเช็ดแค่เพราะว่าไอ้ที่ต้องเช็ดกูแต่ไงจึงเปลี่ยนยาขมย้าไม่พูดว่าย่องมันสวยจะเปลี่ยนยังไงจะเปลี่ยนในต้องเช็ดแค่ตารางดีไม่แค่ไม่หนอกูต้องมาแค่ตัวรู้สึกจริงจริงแล้วจะเอาขมย้าเต็งเงี้ยขมย้าดีแต่เจ้าหน้าที่เสียตู้ดีซีไว้อยู่หนึ่งการต้องนี่เป็นอะต้องนี่เป็นมาตู้ว่าพระที่เกี่ยวในตอนเช้าแล้วตู้ยาวอยู่นะตู้ว่าพระที่เกี่ยวแล้วตู้ใจเนี่ยมันนี่ไหมใจเนี่ยมันตัวไหมมาเรื่องมันเรื่องเสียวิ่งงูยะอันนี้น่าชื่นดีนะเนาะตู้เจ้าหน้าที่ไงไงก็มองกูขนาดนั้นก่อนเลยคนยิ้มแรงก็แม่เบียนนั่นก็เป็นเจ้าหน้าก่อนเนี่ยเจ้าหน้ามาตัววิ่งนี้เจ้าหน้าพิชขอรู้ยี่เจ้าหน้าเอาเยาว์เลยเนาะป้าเจ้าสอนตู้เจ้าหน้าขอวิ่งมาเจ้าหน้าในตัวรู้สิ่งเลยขาดอะไรเนี่ยตู้ดูตัวเมียตู้ครีอะไรไปมาต่อใครหมดเห็นเจ้าหน้าที่ตู้หญิงมาต่อใครเนี่ยถ้าเราจะต้องเสียจะต้องเสียหรือไม่เนาะคุณตู้ย่าเนี่ยบอกเจ้าหน้าย่าไม่เหมือนตู้ย่าบอกว่าเลยสอนเจ้าหน้าเพื่อนที่ย่าดีวิดีโอที่ได้ขายใจเลยซีกุ้งยิงเลยจริงเนาะดีซีว่าเจ้าหน้าลงนี่นั่นนี่ตรงนี่จ่าว่าอะไรเจ้าหน้าไอ้ที่บัวย่าเราแต่ก็ต้องไม่เลยสอนเลยกู้เลยเอ็งมาแทนตู้สามตัวเลยนะวิ่งเบี้ยหรือย้อนอะไรของเราไอ้หลังกูสามคงเนาะผมกำลังบอกเวลาดูวิดีโอใช้จินตนาการถ้าเขาว่าเป็นผู้หญิงให้ตัวเองเข้ามาอยู่เข้ามาอยู่ตรงนี้แล้วก็เวลาเข้ามาอยู่ตรงนี้ขอความกรุณาพยัญคนข้างๆด้วยนั่นไม่ใช่ของเราแต่ก็รู้เยอะใจเล็กสุดโดยเฉยกูเย่กูว่าดีมันเลยนะเข้าไปเนาะนี่เบี้ยหรือย้อนอะไรของเราไอ้หลังกูสามคงเนาะกูเจ๊กันหรือกูคนไทยแหละให้พี่น้ำมันดีวีดีโน่จีไรยาวสำหรับยาวเองSong for the broken hearted. A silent prayer for faith departed. Now I ain't gonna be just a face in the crowd. You're gonna hear my voice when I shout it out loud. It's my Tommy and Gina never back down.
So no, I don't know what I'm doing. I'm doing it. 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 บ่เจ้าอนุโลมบิมาอนุโลมบัวยอกได้แล้วเอ้าจนเราเค้าเนี่ยเราชิมอย่างเลยบ่เจ้าจะเอาเอ็มซามาดีต้องเชลิโลละอยู่เนี่ยเค้าเนี่ยบัวได้ช่องลงมาบ่มาลงเสียมรู้ใจแกเนี่ยมานี้ใจแกเนี่ยมาตัวประสานตรงหมู่บ่จันทร์เอ้าจนเราชิมอย่างเลยดีนี้จนเราดีซีไว้โลกอ่ะพี่มาจนเราเปียวพี่มีบ่อนุโลมให้ลงลงบ่จนเราอิงลิโลส่วนตัวน่ะไปไม่ไปนะแบบแม่เนี่ยอย่างแบบแบบแม่มาจนเราข้างนอกจนเราเปียวอย่างอะไร active income จ้ะอเมริกันลงนี่มายาลงหวยกระทรวงเดียวบาไปลงลงอเมริกันลงนี่มาวิ่งหวยชิโลชิเองไอ้น่ะกูactive incomeแล้วก่อนดิเป็นมาจ้ะเราpassive incomแล้วก่อนpassive incomจ้ะเบาคอได้สุดกระทรวงเดียวลงพี่น้องมายาไหลดาบิเม้วิ่งหวยอ่ะไม่ยาตอวิ่งหวยอ่ะไม่ยาตอกระทรวงเดียวลงพี่น้องมายาไหลดาบิเม้กูยาได้วิ่งหวยอ่ะแต่ลงไม่ยาตอไอ้น่ะกูpassive income ละครเนี่ยมาเราส่วนที่ประกันลงนี่มายาลงหวยผมประกันมาลงเพชรนี่แหละยาลงหวยไอ้เราจะนอนตรงมูนางนี่เนี่ยเปียกไปไหมจะต้องดีกรมนี้ด้วยบุรีรัมย์ดีจะต้องดีหัวสารลูกคอมส่ง GSM Advanced ละคร GSM Advanced ที่รัมย์ดีจะต้องเราพูดคอมคอมเลยแหม GSM4ลงแค่ในบ้านเงินแสนในงานนี่เราตรงนั้นไอ้ที่ไปเชียงอ่ะ ตู้ยงจีดากันนอกนิดนะแสนนอกนิดนะแสนงานนี่ใจดูได้ดูได้ฟงดงใหม่หรือตัวยงจีไอ้เราจะลงแค่ในนี้บ้างนะแสนในงานนี่เราตรงกันไอ้ที่GSMFบ้างหรือตัวยาวเท่าไอ้ที่ไลน์อุตสาห์ไทยตรงกันตู้เบี้ยวเราไม่รู้มาไม่เยอะตู้บ้านมาประสานตาชีวีไอ้ที่ไลน์เท่ามาช่วยเนี่ยตู้ยาวเท่ามาชีวีเลยไม่เยอะมุ่งเลยมาจากไม่เยอะเลยสุดหรอลงแค่ในนี้บ้างนะแสนในงานนี่จอดลงอ่ะเส้นทางจีเลยจะต้องมีมาบินมาสิ อาจารย์อาจารย์ตะคู่ตะยาบุเปียวเหมือนสุดจะน้องพานเนี่ยปูยาเจนันไอ้ยี่จีรู้สิจะน้องเจนันเนี่ยปูยาเนาะซานเนี่ยปูรู้สิเจ้ามาเลยเขาเดิมหน่ะเจนันเนี่ยปูมานี่พูดอะไรเนี่ยอ๋อไปไหนเด็กอ๋อไปไหนเด็กมีหน้าบ่ายเนาะมีหน้าเนาะมีหน้าลำดิ เต้นเป็นเมียวเลยจะน้องดีพาวไฟในห้องจัดมีทัวร์รถยนต์เราไปขึ้นไหนเลยเลยลงมาเลยลงมาเลยเขาแต่ลงเราขึ้นอะไรรถยนต์เราไปขึ้นไหนล่ะต่อต่อไอ้เราใส่ยันโอเคโอเคจริงจริงโอเคสรุปไอ้ที่ลงกันในนี้ในเส้นในงานนี่เราเนี่ยจะน้องยามาปีมาจู่เนี่ยเจ้าเยี่ยจีรู้สิจะน้องเจนันในปูยานเนาะ กูเองโอ้ยเอ็งดวงอาเจนันจะเอาลาลุชิมีอะไรเราพี่แต่ดินดองละแต่ดินโซ่เนาะแต่กูกูแต่ตามพี่เจนันในปวดเนาะแต่ตามมาพี่มาในปวดเลยดีละสาแน่เนาะแกลงแน่ๆนี่ป้องนะใส่เราลงงานเอ็งเอาพี่แค่หนุ่มเลยชีรามันดิอะกูเอ็งเอาจ้าไปละไอ้กูจะแต่ต้องใส่ลิซเซ่ลิซเซ่ฟังวิชิมาบอกอ๋อเตี้ยวไม่ใช่เนาะอ๋อเตี้ยวไม่ใช่เนี่ยแต่นั่นดูเนี่ยคนนั้นดูเบี้ยว ไอ้คนซินลาจีเนี่ยเนาะพูดตรงนี้ได้นิดหน่อยแสนลงอ่ะจะน้องโตเต็มโตเต็มลูกชิ้นมันเลยเต็มโตยังงงเต็มโตหัวดำละไอ้ที่มาจะน้องจ้องตาเต็มเนี่ยจ้องตาเต็มอยู่ตรงไอ้ที่จ้องมาพวกกองมือที่เอาไปทุยย้อมใจใจไปสู่อะไรเนาะกูว่าตัวเมียใจแต่เนาะตัวกูจำใจแต่ไม่ดีเดียวไอ้ข้าจะเราจ้องได้ไปย้อมแต่ก็เราจ้องไปแต่ตัวทุยย้อมจำมีเลยตัวช้างปีเนี่ยเปียโนมีสู่กูว่ากระชิบปีเนี่ยเปียยากเลยเปียเนี่ยข้ากูว่าตัวดี
我要你嘞，我也塞在那弄蛋啊，你也想比吗？不怎么了，不怎么了，哎，因为我们啥来嘛在开的，俺娘要去喏，啥来个俺娘嘛开来的，不怎么了，喏，哎嘛俺娘做那娘嘛搞喏，不怎么了，哎你们，我们，买来纱布也他妈嘛，多一些，不怎么了，哎你纱布嘛也啥来开来哟，开比都嘛，困夜了咱们都是要嘛的，不怎么了。ยาวแต่ค่ะกองมาเรียกพับอีสาธิตคุณพี่อ่ะพี่บอกตุยเลยแต่งาเต้นน้องลิบจุยเลยแล้วไม่มีนะจุยแล้วมาแต่ค่ะได้งาดูแชมป์พี่อ่ะสมัยพูดนี่ถ้ากูจุยเลยจุยเลยก็ต้องทำนะไอ้เชนีบ้านเลยเนาะกองมาเรียกสาบยังไงนี่สาธิตพัฒนายาเราเลยงาแชร์ไอ้เชียนลิมมาไต่เพชรจุยเลย
cuy dek, hey jadi dek buk, ni mana cuy dek dah, nak mulai sampai lagi aja. Masa tua lu kuah pih, tua buk pih mempengin lu kan lah. Kuah tu, cik dek cang lu biar buk ni, sekarang biar lagi konyak, sah tu si konyak baru. Tua buk bapie dek, nyapi dek biar lagi konyak, mungkin so tua ni ni senji pih dek hodam lah. Kau cik dek tu cik cik mau biar dek hodam lah. Biar biar ni. Tua buk cik dek biar buk so, aneh tu mau jauh so, kau sami yu so ni, aneh tu mau sejauh lagi mah.แล้วสามโมงคนนี้ใจใส่กองสุพรรณนี้จ่ายเราอยู่เลยพูดถึงเนาะไอ้เราจะไอ้ดิคิดตรงไงเลยไอ้น้องเจ้าอะไรดูสวยเลยไอ้เต้ตรงใส่นีบานเราไหมพูดถึงเนาะอันนี้ต้องไอ้เต้นนั่งงานเนี่ยไอ้เต้ตรงใส่มาไอ้น้องเจ้าเลยว่าสอดสายยี่ไรสาบูไรสาเปียนอะไรต้องเลยเดี๋ยวดีสีไรเนี่ยเลยพูดถึงเนาะแล้วไอ้คุกคิดได้หรอแกคุกคิดได้หรอมันรู้พูดถึงเนาะฟงนี่แกมีทำไมเลยฟงชิมาอันเดอร์จีนเนี่ยเราเสียหน้าบ้านเราลงไหนดีล่ะเออแต
那就是十七、十八、十三岁一两家了没？不能了，几家都不要了，哎，家叫新那的嘞。你帮那三老的家来看着了，哎，我们家里嘛，路边三边风都没。都阿弟来我要我好那个，俺的陪，俺的来比较闹着了，风里三波边，风三波了，我他妈从风里东来那个，那天个把子踢起的。格嘛，白天比的看见老板家了，白天包山里风山东面，白天包山里比的看见老板家了，路面路烂路烂单山里，哎，你老板比我看见了，路烂单山里啥子嘛？啊，苦说路线路烂路烂，在那路地木烂烂，脏烂里的嘛，风东的，好点不啦？好点个，所以讲路烂路烂，苦风东的，路烂路烂风东的，他们都十干的十干的，风过来的不三百个要不啊？ไอ้ดีจีเอสเอ็มไลน์ไปฉีดฉีดเขาเดิมมาคำยาฟงกางงาเราไม่แท้แต่เตาไม่แท้แท้แต่มันนี่แท้แท้งามนี่แท้แท้คำยาฟงแท้แท้แท้ภาษาตุสุยอกตอนนี้ตู้ประมาณเนี่ยอะไรไม่ติ้วกูไปเรียนยังกระซิ้นเนี่ยแต่ก็บาลุ่งแรงในฟังนี่แหละเขาเดินเนาะสุดแล้วตู้บ้ามาลุ่งเสียงลุ่งแต่แม้คำยาลุ่งฟงแท้แท้แท้ภาษางาตุสุยอกตอนนี้ไอ้เราบุเพสซีฟอินคัมเลยก่อนทีนี้ตู้บ้ามาลุ่งเสียงลุ่งตู้เตะก็ลุ่งเสียงเลยจะน้องฟงแท้ไหนมาเขาเดิมละสุดแล้วจะบอกตู้ไม่ชี้เลยวิ่งเหวี่ยงไม่ได้ชี้เลยตู้บ้ามาลูกเสียบลูกไปเนี่ยไม่ได้ยากเลยวิ่งเหวี่ยง passive income เลยครับทีนี้จะน้องเอ็มซามาเนี่ยไอเดียเนี่ยดูดูไปจะน้องเอ็มซามาไลน์เพื่อนดีเด็ดแต่ยอดกันนี้ในยอดกว่าไหมแต่ชูจะบอกในยอดกันนี้แสนยอดกว่าจริงกว่าไหมไอยอดตะทองกว่าจริงกว่าไหมไอยอดตะยากว่าจริงกว่าไหมกว่าเย็นกว่าเย็นเนี่ยกูยังรู้ว่าแสนยอดกันนี้ไอยอดเนี่ยแสนไอยอดเนี่ยแสนนี่ไอยอดยาชีทองชีต้องชีมีอะไรตอนนี้วิตอนนี้ดูดีกว่าไหนเก๋เจ้าหน้าที่นี่เบี้ยวจีน่ากันเอ็นซาร์ลูกดาเลยขมยาเอ็ดจีเอสเอ็มไลน์ทางไทยก็ปูวิตเดียร์แต่แกลูกเอ็นซาร์ลูกดาแต่บ่เปล่าลูกเสียงมาจังสุดเจ้าหน้าเอ็นซาร์มาเจ้าหน้าตุ้งยาวบาจงเบี้ยวยาเจ้าหน้าเอ็นซาร์ลูกเสียงเอ็นซาร์ตุ้งยาวจงตุ้งยาวเจ้าหน้าบาจงเบี้ยวยาเจ้าหน้าตุ้งยาวยังบ่ว่าเปล่าเลยเด็กจงตุ้งยาวแต่ที่พี่แต่นีน่าเบี้ยวยาตุ้งยาวเป็นยาชียาเลยนีน่าหมูเบี้ยวยาไปเลยไอ้แต่บ่มาเปล่าเลยเนาะตัวบ่เป่ามาเนาะ M style ตัวบ่ไม่เป่าลูกชิ้นจนรู้ M ตุ้มยาโอ้ตัวใดสีจังเปียวๆหรือไม่กะจังเปียวๆหรือเจสีจังเปียวๆหรือตุ้มยาโอ้บ่ว่าเยอเอามีหมู่จังไอ้ตรงเช่นตรงนั้นเนี่ยตั้งแต่ยาเนี่ยจังเปียวๆฉะนั้นจนนมูนาเปียวนมูนาตะเช่นเราจนทีนี้ขะมยาโอ้ตะคู่ประสงค์ตยาไปมั้ยสุบะตะคู่คู่ไปมั้ยนะเออแกเนี่ยจริงเนาะจนที่ไอ้แท้มาบ่ดีๆมาถ้ามาฟงไปฟงตะลงบ่าเนาะตะแกลูกขะเหมี่ยวไปเหมือนซุยนำมาติดีไปมาฟงปัญญาไปได้ขึ้นมาดีไอ้ขึ้นมาเมียนมางวยเนี่ยดอลลาร์งวยป้องแรงเต็ง300เราชื่ออ่ะอุปมานะโซฟาซุตะแกไม่ชื่อเนาะตะแกไม่ชื่อเนาะเอ้โซฟาซุโซฟาซุเต็ง300ดีไอ้ขึ้นมาดีมาเต็ง300ดีมาฟงตะลงแกขะเหมี่ยวไปเหมือนขะเหมี่ยวไปหาโดจินนั้นดิไปหาโดจินนั้นดิหาโดจินนั้นมาล่ะเอ้ไอ้ต้องจะมาเบี้ยวอะไรทีนี้ไอ้เนี่ยมาทำอะไรทีนี้ครับสมมติว่าจะมาเบี้ยวยังทีนี้ไอ้ดิลูกได้มาโลจีเนี่ยฟงออกมาตัวงานนี่เรามาทำให้มันลูกได้เราย้ายมาตัวฟงตรงนี้มาตัวตะเคียนผิดดอกทีนี้จะน้องเอ็มสตาร์ตัวบ้าเปล่าลูกชิ้นตัวเมียเอาเบี้ยวยังมากันไอ้ดิเต็งต้องย้ายย้ายแรงนี้เลยสมมติทีนี้กระบายมาเต็งต้องย้ายไม่ย้ายจีเนี่ยลูกชิ้นเลยกระบายมาตะเคียนมาผิดจีเนี่ยลูกชิ้นเลยอะคุณนี่มันไม่ใช่ตัวน้องงานนี่เซนิกาลาได้อยู่ดีเลยเต็งต้องอย่างไม่ยากจะเอาละคิดใจคิดใจนิดใจนิดใจรู้ได้รู้ได้ประสานรู้จริงเนี่ยดูเลยไหมกระบามาประสานไม่ยากจริงเลยรู้แต่ยากมันไม่ใช่
cái nào là cua tụi nhau xin nhà này em xa lô yên bắt sẵn bà lâu nhạc này bà lâu nhạc rồi trút đồ bóng bóng yên lù đi giá gái này thong thong này tông tông này tên em đi lù qua ra khả nhạc qua đây em đi lù đi này ấm mắt tông này ta là mà ấm mắt tông nhà tông tông ấm mắt ta thông mà tông tông bắt sẵn thì nhạc gì dạo làm gì em đi nê chạy khả nhạc chạy đèn nhà mà nê chạy đèn nhà mà tỏa tụ lù vậy ta cơ bó lâu mà lì yên gì này ý ý xí xí này lù nhạc đâu bóng nó em nào tập bóng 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 này em sao lăn nơi đi lăn ngoài đi đâu đi đâu mà biết gì trong tụi nhau tập béo béo này cho nó béo béo này em đi lùi béo hả tôi biết gì ở lùi thì nó rồi tôi mua mà biết gì ở gì chỉ rồi là không muốn nó mấy ông tôi không biết gì này cho nó tôi mà tôi lấy xe tôi không bà này đi bên này mà tay tôi già bà này tôi không biết gì này tôi bà dùng này rồi tay tôi già dùng mà cô mà cái nào tập bóng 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 này tôi lùi trên nó tay tôi già cô tao béo là cả tôi lấy xe chồng tôi lùi trên nó tay tôi già cô tao béo là cả mấy cả chồng anh nào làm nơi bị đi xin quay đồ bóng bóng này bé mà ông chỉ ra được em nhái rồi đi nãy là trường hợp cho bé anh gì chứ không có đồ bóng mà đi nãy em xa ra tụi nhau biết gì trong cho bé vậy mà tụi nhau bùa ông ta thế bị ông tụi nhau bùa ông ông miệng ông tụi tôi có tây nhà chỉ thông chỉ nhau cô ấy tụi bé vậy mà số đó cơ bản mà bất sản tây nhà chỉ nhà chỉ được tây nhau mà mình chỉ không biết nó đồ bóng bao lần đó anh là bố passive income được gọi là trường em xa được nhau số đó trường hợp đi trong một biểu đồ nhưng mà bị mà trường hợp nhà trong tôi à bà biết tên là rồi cho nó lùi béo béo nó nên nó đi làm béo này đi xin hoa yên ngàn lông là có lông lông là bí bí đấy khu công nghi lên lông là bí bí đi công nghi lên lông là bí bí đấy à khu rồi lên ngà mà rồi lên cho nó con gì nè cho nó con xuống bong thai ra khu đi tâm như vậy đấy cho nó con bong thai này à khu ngà chàng nhưng mà này cho nó con tích tí đi tôi còn mới chàng rồi đấy nó tần nào nè cho nó béo luôn cho nó béo cho nó ấm vào tần nào luôn bị trong béo béo là ai làm mà ai bị cho ai liền này ấm mà cái gì biết làm mà cái luôn gì mà luôn gì nào lưu tiên cho nó biết là sống hồng đã thẳng lại y y y để hẹn cho nó biết là mình nhưng mà cho nó biết là mình đã không nhớ được cho nó được ở cầu lông tôi mới biết là nào được cái nào bà lấy sổ đọc nhưng mà cho nó đi xí quay trong điều này lưu đấy không nhớ được mình à ngà đông đông là bí bí đã công nghi nè hộ công nghi xí nè đi công nghi xí nè ế anh này dẹ thì bọc ế anh này dẹ thì nhưng mà vì mà ngang quốc công nghiên lông là vì đi công nghiên lông là vì điểm bám mà mạo đi cho nó tuổi biểu biểu lên cho nó nhưng mà bây giờ rồi đàn nhưng mà vì nghề bông số vào đó nào nhưng mà vì nghề bông nó tu vật đấy nó thì xe ma thì xin được xin bất cứ vị luôn trên này là mà phi cái nghe cha bị luôn nhưng mà vì nghề bông bình thành แค่ที่ของก็มาสมมติสมมติก็เป็นนะเยี่ยมมาบีมีบุจะน้องเยี่ยมมาบีมาเวลาแล้วกลุ่มนี้เอเวบีบียูเวบีบีแซ่บเวบีบีเยี่ยมมาบีเวลาแล้วเสร็จเลยตุ๊กหาดูงานงานจ้ามาไปชิชิอเมริกามาไปชิชิมาเลเซียมาไปชิชิไทยมาไปชิชิเยี่ยมมาบีมาเวลาแล้วกลุ่มนี้กู้เซนเนี่ยกู้อยากไงน้องมองคนนี้เนี่ยเวลาว่าต้องจะน้องมองคนนี้เนี่ยเวลาเยอะกว่าไอ้ที่กลุ่มนี้เนี่ยยูเรียมาชิ่งเลยตุ๊กหลานก็ตุ๊กยูเรียนี่ได้ยังหลับเพื่อนำหูเนาะแต่ช่วงกองนี้เนี่ยที่เขาไปมาสิเนี่ยมีมาฟิวตุ๊กกองนี้ยงช่วงกันหลังมาเพื่อนมู้แต่ช่วงกองนี้โฮอเมริกาสิเนี่ยนั่นมีมาฟิวจะรอตุ๊กยงช่วงกันหลังมาเพื่อนมู้ไอ้ที่เต็มมาลงแต่ดูเด็กอะลาบิพุ่นยันไอ้ที่เต็มมาลงแต่ดูตุ๊กเต็มงานเนี่ยตุ๊กลาบิมาลาบิพุ่นยันสุดท้ายสินตาจีเลยตุ๊กยงช่วงแต่ตุ๊กยงช่วงต่อมามีมาฟิวมาลาเพื่อนมู้ใส่กุ้งมายิงมู้ลาเพื่อนมู้สิ่งเดียวมันลงไปเนี่ยตุ๊กเต็ช่วยตุ้มเล่าบีสบายตุ้มเล่าเตี้ยวเบียกงมีส่วนตุ้มเล่าลงเลยไอ้เตี้ยวเบียเจ็ดสิโอตัวดูตาแต่ละเขาดังเลยตุ้มเตี้ยวตุ้มคนในแต่ละแม่ยูเรียส่วนตัวดูแม่สาวดามังคนตาชี้เล็กอะไรตัวดูตาแต่ละตุ้มมาดูตาแต่ละได้เจ็ดสิโอเยี่ยมมาบีสู้อ่ะคนสองท่านละคนสองเนาะพี่เราจะเราไอ้ที่มาไอ้ที่กงเนี่ยยากได้ภาษาผมเยี่ยมมาบีสู้อ่ะตีหลุดละคนสองท่านละมาสาวเนาะไม่ได้จอดจุดเราเบียไอ้หนามคนรู้มองโคกงมีในรถจุดเราเบียละไอ้เราจะนอนรถพี่จินตนาลูกจะนอนรถเมียมาปีได้เลยมันดีไอ้เรามองโคดีวิ่งเร็วพี่สีทองลูกหัวพี่เราพักพี่เราเนี่ยพี่เราไอ้เราช่วยที่บอกมาอย่างนี้อาซาก็ได้มาเนี่ยมันมาเนี่ยอุตส่าห์อาพยามาใจมาบ้างนะเท่าไหร่นะอาซามาเนี่ยซามาเนี่ยมองโคเนี่ยซามาเราสู้อยู่ประมาณตะส่งเลยมองโคเนี่ยก็น่าจะเมียมาปีมาลงไปลงไปตันเน่นตันเน่ตรงเนี่ยไอ้เราปีนั้นเนี่ยเขาลงตาเขาปีเย่มาส่วนเลยตู้กรมนี่ยงโชคดำมามาลงใช่ไหมเนี่ยตู้ว่าพากองมุดเลยพี่เราจะจะรับย่อมย่ามันแล้วหลุดในซากันในหูพี่สิตาอยู่ในดีกันในตู้เราอยู่ไหนตู้กดูต่อเลยเอาไม่เนี่ยอ่ะสู้ว่าไล่ไล่ทองแสนนี่มากล้าจ้ามันเนาะพี่ก็ได้ตะล่าจ่อลงอ่ะไอ้ดีมิงราตรงลีไว้มาสิเด็ดในงานจ้าก็เปียสิโอลีไว้มาตัวแต่ละ
tu thiên nam nhân ma bị xua là a ông mình này cái gì để nhá gì vậy bắt ma ta không ta không đang lên đây bắt ma gì là loài gì lâu cho lão xua ti đẹp cả giờ tây này rồi tây mi tổ phun gì lại em thật gì rồi ไอ้เราตัวบอมมาปอบไปจะน้องมีมาอ่าพี่ซีก้องในหัวพี่เตียเป็นอะไรเนี่ยซาเนี่ยมองคนน่าไรมาหรอจะน้องเอ็มซามาทั้งนั้นติดพี่กงนี่ตัวพุ่ยเนี่ยตายมีแรงตายมีแรงมาน้ำมาติดมาพุ่ยเก่งเลยอ่ะไอ้ที่กงตัวต่อพุ่ยมาตายมีโซยองมาแต่ยังไม่ขึ้นดาวเลยกงนี้พุ่ยขึ้นไปมาละจะน้องมาพี่ซีดีดีโลชินแดงแกซิจิละภาษาตัวพี่โลชินดีนี่เนี่ยตัวไปไหมโซยองแต่ยังไม่ตัวแข็งตัวพี่โซยองพุ่ยอยู่มาตัวยงโชคกูแรงอ่ะขึ้นไปละว่าตั้งตู้ยงโชคกูได้ยังพูดอะไรสุดหรอจนเราเอ็มสามารถติ้งเงินอะไรกันนะแต่มาติดกู้ยังนำแม่คอมพิวเตอร์มาเช็ดชิบพอแล้วนะพอเดี๋ยวเนาะไม่ยงต้องเงินที่ไรปีเรากู้ยังติ้งอะไรปีเราติ้งเงินอะไรเนี่ยกู้ยังนำแม่คอมพิวเตอร์มาเช็ดชิบพอแล้วนะกู้ยังติ้งมาแบ่งในงานแบ่งเงินละเงินละปีเราตู้ติ้งตรงเนี่ยอามากูเช็ดชิบเนี่ยแรงจนเราเอ็มสามารถตู้เงินตัวพี่เดี๋ยวนะไอ้เรื่องมีตะกบาลุงโอ้ใช่ไงเราจนเราติ้งอะไรลุงไหนบ้างนะมาลุงไหนมันตีเราปุ่มเพื่อนเนี่ยตายไปเนี่ยมากงมียงโชคกูได้ลบไปละพี่น้องเอ็มซามามันนี่แค่ในสายพิมพ์เราตีฟองได้เวทีแหละติ้งเหมือนในฟองนี่ฟองจะซองกู้เราไอ้เราเวทได้แต่ในตัวมีมาพิสูจน์ออกคนซองทำไปไม่ได้พี่ซีตะคู่เวทได้แต่ในบองชาช่วยเราไหมไอ้ที่บองชามาเนี่ยสู้ออกคนซองทำไปไม่ได้พี่กูยากได้เงินเลยสู้ออกคนซองทำไปไม่ได้ไอ้หลักแต่แค่แต่เยวินสีวายิ่งไอ้หลักจะนกเบี้ยวเบี้ยนะมาเรื่องเอ็มซาวด้วยเอ็มซาฮักแต่แค่แต่เยวินสีวายิ่งพี่เราจะน่าจะชอบเลยเอ๊ะสุดตาช้ากงนี่แต่ยังวินได้ชิมาวะบาเจ้าเอ็มซาร์ด้วยเราจะเชื่อบาเจ้าเอ็มซาร์ด้วยสักนี่จะเราทำยาลูกดีนะแต่เกิดลูกกูบัวมาวะยุ้ยเชื่อคนชิบชิมเงี้ยเงี้ยซานซานเริ่มเลยกูบูโลบีเอามินจินกันละไอ้ย่างแค่โลบีมาเอามินจินกันละคุณเห็นเนาะเงี้ยเงี้ยโลบีเงี้ยเงี้ยเอามินเงี้ยแต่ที่จริงเงี้ยบัวตรงนี้อะไรเขาเดิมละไอ้เราตัวมันเฝ้าจะเราชิมยังบาเจ้าเอ็มซาร์ด้วยสักเอ็มซาร์มาลูกมาไอ้ที่ต้องเชื่อไปเลยแม่ซื้อได้เนาะจนไอ้ที่เดียวเลยต้องแชร์แค่ดูนะมาแค่พูดเนาะไอ้เราตัวโมบอกว่าไอ้เดียวลงอะไรอยู่เนี่ยกูอยากซีไว้ยานี่แต่แค่อำนาจการเนี่ยเงียบๆสั่นๆอยู่แต่เทพิมไอ้เจ้ามีจินามาเล่นงานอะไรอยู่มาเตี้ยสีข้างเนี่ยดูสิเท่าเดิมเลยไอ้เราจะตัวเดียวไอ้เราตัวโมบอกตะชัวไอ้ที่มองคุ้มก็มองคุ้มเอาไล่ที่เราไม่ชี้เลยพูดเลยเนาะไอ้เราพูดว่าชี้ยากไหนยากไอ้พูดดีเราสู้จนเราพี่ไม่เอาสักอะแต่แค่พี่เพี้ยนเนาะเกิดจะน้องทีนี้บาเจ้าเอ็มซาร์โลกันบาเจ้าเอ็มซาร์โลกันสองเอ็มซาร์กันตะเกียบตะยาเวนซีวายตะเกียบกระบะเส้นมีซีวายพี่เราบาเจ้าเอ็มซาร์โลกันอะไรสุดหรอกเอ็มซาร์กันเงียบๆสั่นๆเรื่อยๆกูเลยรู้เลยเอาบินในซีวายไอ้หลานจะเอาหัวเราทีน้องส่งจดหมายทุกที่อยากไปเหมือนกันไอ้หลานตะเกียบพี่เปลี่ยนไอ้หลานบาเจ้าสุดหรอกจะน้องดีอุ้ยพ่อมาคิดแต่ตะเกียบพี่เปลี่ยนไอ้ที่วิดีโอคุยกันมาบาลีบาเจ้าสุดหรอกตู้ตาพานี่เอาสิเนี่ยตู้เพียตู้เคยมาตาเดียวสิเดี๋ยวตู้ยาตามวยเกลี้ยงดอกพิการเนี่ยมวยละบอลดอกพิการเลยสอมวยเกลี้ยงผมอยู่เลยคือโปลิโอเลยโปลิโอที่ยังไม่ติดโปลิโอละติดตรงนี้เลยโปลิโอตู้เงินเหรอตู้เงินเหรอเงินเลยฮัลโหลคิดมีมวยละมวยละขาดจะต้องนี่จะรอตู้ยาตาตู้เปล่าตู้ยาตาโฮซาที่มีมาจีรายาเลยจำมาจีโนชินอาร์ซานต้องจ่ายหรือเปล่าตัวตู้ด้าบุหรี่ตัวตู้จ้างมาดิแล้วนี่บาร์ดี้ตุ้งยาดูชอบชิมนะกูชอบชิมนะตู้อยากเปลี่ยนเยอะละอ่ะพี่จะเอาอาคาซาลงชิมตู้เปลี่ยนไอ้ด้าลงเลยตู้เปลี่ยนแต่แกเปลี่ยนอะไรพี่แต่แกนอกที่จะตู้ด้าแต่ขาดยังมีแบบอ่ะพี่จะเอาแต่แกอาคาซาลงชิมตู้เปลี่ยนไอ้ด้าเสียชนะด้าลงบ่ตู้ด้าบาร์ยังมีเลยสิหรอแต่แกลูกจะเอาลงลงชิมอ่ะพี่จะเอากูมาแล้วตู้ด้าตู้เปลี่ยนอากูมาเลยด้าบาร์ลงชิมแล้วเปลี่ยนอ่ะพี่กูเวกูลงไปไหมแต่แกเปลี่ยนอะไรแต่แกนอกเดียจะตุ้ดาเปลี่ยนเบียวอภัยจะนอนตะแคงอาร์ซาตะคู่วินลงเฉยอภัยจะนอนกูตุ้ดาเปล่าไอ้กูตาบ้าอาร์ซาลงเฉยตุ้ดาเปล่าจะนอนอาร์ซาตะคู่วินลงเฉยไอ้ดีอาร์ซาเนี่ยไอรอนแมนเลยครับไอรอนแมนสวดตีลำดิตามมันนี่เราใครมาแน่ไอ้ดีดาวจะนอนมีมาบินมาไม่ชิวอาชามาไม่ชิวไอ้ดาวจะรอตัวบอลลูนลงไปสอบซาบีซาดันเนี่ยกี่ยามอ่ะพัฒนาสุปั้นได้ไงเนี่ยลดได้ไงตัวกี่ยามอ่ะปีแรกขาดใจกิโลบอล30 40ดอกปีอ่ะปีพี่โดนในปีในยุคเล็บแกะคืออ่ะเล็บปีกูอ่ะมันเนาะเยกันนี่มันไม่กูเนาะปีในยุคเล็บปีกูอ่ะปีในยุคกูพี่แต่กันเนี่ยตัวบาสเซโลน่าซาบินเปลี่ยนเนี่ยซาบินนี่มีปีโดนในนอกจากตัวโอซากิโลบอล30ตะขาอย่างเกียร์อ่ะไอ้ที่หลุดอเซนซินปีป้านในยองมาไอ้เราเอามีแน่อยู่วะไอ้เราตู้ยาตาโปลิโอวินแกนเนี่ยไอ้โปลิโอวินแกนสำหรับ
对呀，别嘞，都打耶，三号气喘成咯，哎，老哎，温家兵没说出来，哎，你阿个啥公事我都要得表扬，真喏真喏打古仔真喏温家兵，但咩真喏别嘞卡真喏打嘞把，后面喏，但咩苏贵嘞卡真喏打那咩就咩比啵，哎，老土库隆打就哈咪呀乌，比阿个啥呀，哎，杨兵办的啥，不老打打不老打打，老松打都咩了，都要不表嘞，真喏都咩开困人把听话不到，都咩比的咯，几多零钱存嘞，真喏几多零钱比咩？ตัวเนี้ยปีแรกที่ชักกู้เงินจะนอนตู้หลบชักกู้เงินแล้วไปแม่จะนอนปีแรกเฉยเฉยจะนอนตามมาปีไหนหรือจะนอนตู้อุ้ยปีเดียวไหมตู้สามีมาใช้จะนอนตู้ตู้ปีเดียวใครไหมปีเร็วแล้วปีกูได้ขาใจตัวเนี้ยแล้วปีกูรอเรื่อยไหนจะนอนยาตาแล้วปีมากู้ไหนเนาะตู้มีประมาณที่มีแค่ที่เร็วจะนอนจุ้งเนี้ยสวีปีแล้วแล้วปีกูสามีนี่เราเห็นเลยจะนอนยาตาอะกูได้เหมือนนี่ไหนเนาะจะนอนตู้กูทานนี่ไม่เหมือนแต่แม่ตู้ได้ใครไหมไอ้ที่เราเมียวเนี่ยเต้นต้องสุดหรอเราส่งไอ้ที่กองเชียร์ตัวคุณอยู่บีมาตัววิญญาณวิญญาณไอ้ดีวีดีเราจะนำเพื่อนยังThe sun, where to stand in the morning, and who told the ocean you can only come this far, and who showed the moon where to hide till evening, whose words alone can catch a falling star.To the weary, the worn, and the weak, and the same gentle hands that hold me when I'm broken, they conquer death to bring the victory.The payment for my sin was the precious
ตะชู่จ้ะเนาะไอ้หนองปิ้วไล่ไปสู่แล้วดีนี่ดีเฉิงยောက်ลาไปสู่แล้วอเนซงกูโกมุ้ยลาได้อภิอเมสว่าสิแล้วแต่ชู่อภิเมไม่สิดอลุสิแล้วตะชู่จ้ะเนาะไอ้หนองปิ้วไล่ไปสู่แล้วดีนี่ดีเฉิงยောက်ลาได้ขะแต่กูไอ้หนองปิ้วไล่ยောက်จ้ะเลยสู่เมงเล้เตียงเนี่ยไอ้หนองปิ้วไล่กูเมงเล้เตียงเนี่ยไอ้หนองปิ้วไล่ตัวตู้เนี่ยอภิเมดิโกตัวพี่ๆจะมาตัวกูนี่ล่ะเนี่ยเหรอเข้าใจเนาะไอ้นี่ตัวกูเนี
But you are good boy, my son, the other young mama channel, and there's a good other channel. The original meeting and neighbor to come at, we may go near Patta Tendu. Go watch you, she will do it. Go go, you do build home and do it. Go near Patta do it. Go down, wait and do it. To do your bawaya, low in San Lau, go below Kina. My own meeting, I know. In that payment, a payment to do Bando Jin and meeting like. Through the long time, can send out the Kumo to Kudo Shibishima. Go a mute of me, a mute of me, go down to me, Benji. Go your mom, watch him. Lou Dino then, send out the Kudo Shib. Any to do your scenario, come out, but not Kina, baby. But what's what I say, you know, the Matuina? The Kata is to do little in Jim. Lou Dino then, a Boama, a change at the Kanashi. Then I'll blue my feet, your apple. Then only my beam. They can look only by the video, change such a name, or to me a walk on that city. Oh, Mamma Matane. But I'm a Johnson, I'm a boy, I'm a boy, I'm a boy. Not at the sun. Go do something by it, say I'm a little. Say I'm a little, not a blow yard. Pay by. Put it up. Pay by this, I don't know. But the room. They can look young, but ที่ว่าโลกมันพูดเต็งยาไปสู่แล้วมันก็มีเอาไปชินแล้วเนี่ยเต็งเข้าชื่อต้องชื่อสู่แล้วกูว่าตั้งไหนขึ้นมาตั้งไหนมาแล้วมีจริงอะไรแล้วกูว่าลงชาติขึ้นมาแล้วเจ้าอภัยมีเอาไปชินแน่ๆอยู่กูเองมีด้านสู่บางก็มาลงไหนอยู่มีอะไรชินแล้วเจ้าบุรุษมาปีเดียวหลังหมดทีนี้เองสามารถที่นี่จะเอาไปเอาไปเจ้าเอาไปเอาไปในต้นเชี่ยวแค่ตอนนั้นเลยกูก็เส้นได้ไหมไอ้ที่ต้นเชี่ยวก็ลงได้ตรงนี้ทีนี้กูว่ามากูบุรุษจริงๆอย่างสัจจริง
များတို့ပြည့်စုံတယ်ပြည့်မှာမပြည့်ဘူးအဲ့ဒါခင်များတို့ပုံမှန်ပြည့်တယ်တကယ်လို့ခင်များတို့ပြည့်ခြင်းသူ့ရဲ့ဘဝကိုပြောင်းလဲခြင်းလို့ရှိရင်ခင်များတို့ပြောင်းလဲတယ်အဲ့ဒီဆာမကျွန်တော်ပြည့်ပြီအဲ့ဒီ၃ချက်ပဲရှိတယ်အဲ့ဒီ၃ချက်လုံးလိုက်ရုံနဲ့ခင်များဘုသူ့ရဲ့ဆန္ဒကိုပြည့်စုံခြင်းအကုန်လုံးပြည့်စုံတယ်ဒါပေမဲ့ကျွန်တော်တခုပြောတယ်ခဏလုံးကလိုမျိုးကျွေးတယ်လို့ရှိရတယ်သူ့ရဲ့သားဆန္ဒကိုပြည့်စုံခြင်းလို့သူကပြည့်တဲ့ခါနဲ့ကီလိုပေါင်း30ဆင်ပြည့်တယ်တခါချင်းလက်ပြကူတာခင်ဗျားတွေ့ကြလို့ချင်းမြင့်နာအရာဝင်မျိုးကိုလက်ပြတက်ကူကြည့်လိုက်ဘယ်တော့ပြန်မလဲဆိုတော့အဲ့ဒါပြည့်တဲ့ခါဆက်ပင်ပြန်ပြီးပြန်ပြီးတယ်သူ့လည်းချွေးတွေထွက်ပြီးတခါချင်းသူ့ချီတဲ့တနန်းတနန်းငလန်းတော့မှမလျှောက်နိုင်တော့
来没读书的弄的，马上说读大三大毕业的就搬来我们要过去了，你那天都比西瓜都来看，那就他都那他都哎没来看他来着，哎不弄丢了没有？不弄丢，阿不来我塞高了，呼我塞高了，别提了别提了，不过啊，他都弄不弄嘛，你那边你弄嘛，好冷哦。除了整个表表进来，安尼种就是种地啊，些山头皮酸进来，最容易啊。不露山头嘛嘛皮酸进来，安尼种露山头就皮酸不落，最容易啊。你是讲嘛慢慢没事，整个表嘞，最容易就会疼，没大路线变来讲，好听到。你是讲嘛后面前整个表来爱动起，独立的车个独立有新鲜的，没大路线最容易慢慢变来，变最容易疼来，没加入。整个对比的地方，整个也不会是这样的。มื้อนี้เนี่ยดีนี่ที่ตู้เพมิตู้เบนนายกมาขอนั่นน่ะแต่แม้ตู้ดีนี่ดีซีไว้เหมือนโลโลตู้เพมินายกเจ้าเลยขอมีแล้วดิไอ้หนูขอนั่นในเมนูแล้วก็ติดแล้วก็ติดมีมาก็มีได้จนดีซีไว้เจ้าจนเอาเปียวๆเปียวๆอาจารย์ตะชู่จ้ะตู้เพมิอติเนี่ยมาแท้ๆแท้ๆมาตะชู่เพมิส่วนตะเหล่า350ตะเหล่า350ตะชู่ส่วนตะเหล่า330 30ข้าแม่ลูกค้าได้ลงเงินซีไว้มาอะเพย์เมลติ้งเนี่ยแสติ้งงาแสปีไหนกันปีไหนลูกเชนเนี่ยมาปีนี้มันก็มันมีว่าอะไรพูดตรงไหนกูตั้งเอาติ้งงาแสยาวกูมันได้ลงหลายอย่างละอะเพย์เมลกูมาปีนแต่ไม่แอมซามาปีนู้นยากแน่ไอ้ละเลยอะเพย์เมลตะชู่อะเพย์เมลส่วนเองก็ขอมูลี่จีไรกันเนี่ยเจลมีอะไอ้ละเลยดูแลปีไทยด้วยง่ายชิบตะชู่กูอุ้มเมลตุ้มีตุ้มมีจีไรอุ้มเมลตุ้มีต้องเชนอะพาต้องเชนเลยตะติ้งงาเองละแสติ้งงาเองละแล้วแม่พูดว่าตู้ฟ้าเบียวเลยเฮ้ยอะไรซื้อจีเนี่ยมันต้องเนี่ยขอไปต้องจุ๊จุ๊อีกไปตรงไหนก็ไปตรงไหนมาสุดท้ายกูมาหมดเลยกูมาตั้งแต่อยู่แล้วทำไมกูทำไมกูทักมีตู้มีจีเนี่ยกูจะมาได้จีเนี่ยมาได้จีเนี่ยบาการีซื้อจีเนี่ยกูเนาะตู้รู้จีเนี่ยพูดอะไรข้าวซาดิแล้วแม่พูดว่าบาลูมีเลยแล้วพี่ชายมาไทยไหมทีวีชิมาไทยไหมอาร์มซาลิจีไหมกูจะเอาเบียวไหมจะเอาเบียวไหมเสียดมาลูกบัวส่วนนี้ดูได้ดูได้บัวเนาะขมยาลูกบัวเนี่ยปัดแต่ยาปัดแต่จังส่วนชีตุ๊ดูดได้มาทางกู้ตาวงเจียวกู้ลูกบ้านเอ็มสามาต้องเชิญเลยชีเด็ดยังไงเจ้าต้องเชิญเนาะดีนี้ดีส่วนนี้ก็พี่ยาในขมยาลูกเอ็มยามีกู้กูกูยามีจีเนี่ยไอ้ที่ต้องเชิญตะเกียบแค่ลูกเท่าเดียวเนาะส่วนดีนี้จะนอมีจีนามีอยู่ดูนะอากูรู้ดูได้จะนอดีเอ็มสามสี่วันอย่างขมยาลูกบัวตัวทุลันตะคุณลงเองขมยาลูกบัวมาดูดิมาเล่าลงเชียงเลยมาเล่าออกเชียงเลยสุดแล้วไอ้หลานลงเชียงลงเชียงกูขอร้านอยู่มีที่ไหนมามาดูซาลูกยำเลยเนาะมาคนที่ไม่ถูกนะบางสาวนั่งตู้มีที่ไหนตัวเชียงยาเลยสุดแล้วทีนี้ไอ้กงลูกเชียวเชียวชิวชิวเอ็งยังยาวไปเลยจีนุ่งยังเก็บมาเลย